হ, ফিত্রাস আই গেইয়ে। ফিত্রাস তো খুশি অই গেইয়ে, নিশ্চয় ইবে গেইয়ে গই, গেইয়ে গই। ভালা অইয়ে, খুশি লার, গেইয়ে গই। হদে ইবে ন যা, ফানি গেইয়ে গই। আনা জাগার ফানি নেই। ফিত্রাস হদে কি উনালি? এহন তার তো গলার ভিতরে ফানি নাই। তোরা যে উনালি, আঁর গলাত ফানি নাই, দুঁর মাইল্লে তো গরাত, এডে গরাত ফানি নাই। গরাত? হডে, এডে। কুশলের লস, ডাবের ফানি, ছঅলর দুধ, গরুর দুধ। কেন গরি টান মারি গেছো? যত ফুসকুনি ফইর আছে। হডে? লড়া বুতু। খাজা গরিবে নওয়াজ আইস্যে দে বউত জনে ন জাইনতো। ফানি যেত্তে টান অইয়ে। খবর অইয়ে না? খবর অইয়ে। কি অইয়ে, কি অইয়ে, কি অইয়ে? গোডা ফারা হু হু গরের, কি অইয়ে? কি অইয়ে? এত্তের বুড়া অল নাই নে? এগুনর হাছে জোয়ান অল গেইয়ে, অ বাজান ফানি হডে গেইয়ে? ডাবর, কুশলের, ছঅলর, গরুর দুধ গেইয়ে, ফানি গেইয়ে, বউরে ফানি গেইয়ে, কি অইয়ে? হদে ফিত্রাসত্তু হদে জাদুগর আছে, জাদু দি ফানি টানি ফেলাইয়ে। হদে এনে তো মরা ফরিবে, কুত্তুরে হাই ফেলাই তেনি চাই। এনে তো ফানির জ্বালা মরি যাইবো। গাছ বাঁশ লাডি হোতা হন্তা কোদাল যা আছে, বেক লই বারো। ফিত্রাসরে ভাই গিরি ফেলাইয়ে ভাই। এনে মরা ফরিবে, তুই ফুতরে লই মরি। যেডে মরি যাইবো। ফানি টান দিয়ার খবর অইতো। আঁরার বাঙালিত্তু একদিন খবর অইয়ে। কেন কইতারা না? একদিন লাল এক্কান 1 টিক্কে ফইছে। আঁর ফুতাইন হদুয়া দান বাক্স হাই ফেলাইয়ে কইতো নি। 1 টিয়া লাল ফইছে, খেয়াল আছে না? কইতো ন ফারি। আমারে মা হদুয়া জামিয়ার বাক্স হাই ফেলাইয়ে আঁর ফুতাইন। হদে ভাঙি চাচুন, ওডা 20খান ফাইলে লাভ আছে। ফরদি টিয়া ফুরাই দিবি দেরি। খেয়াল ফরিগিয়ে না? আহা, খোদা চিন্নি অইলে ফুতাইন টিয়ার লাই বুলি লোভ, বড্ড। ফানি ফুয়াই গিয়ে গই, আমার তো তালত বাজি আইন সারি গেল। আহা। আল্লাহর অলি অলরে কেউ বাধা দিয়ে পর্যন্ত। আমার তো তালত বাজি অইয়ে দে, তোর তাল বাদ। বুদ্ধি এহন আঁত্তু লওয়া ফরিবো। ফারা ফইরসি তোর হন্তা কুদাল লইছে। ফানি হডে? খোদাই নিজেও ফানি লই মরি দিয়ে। এডে মরি গেলে এক ছিটকে মারিবো, তো শ্মশানত ফাটাইবো দিলে ফানিও নাই। তই গরি কি এহনে? খোদা আরবত্তুন উগ্গা আল্লাহর অলি আইস্যে, যার নাম মঈনুদ্দিন। ইবারে ফানি বন্ধ গইত্তাম চাইলাম, ইবা তো গোডা দেশ ফানি বন্ধ গরি দিবো, হনে জানে। ইবা শেষ গরি দি। ইতারা কথা বুঝি গিয়ে, তোর বুদ্ধি আর নাই। যিবা গোডা দেশর ফানি বদনাত গল্লায়, তইলে আঁরাত্তু মুখাপেক্ষি অওয়া ফরিবো ইবার। বড় গরি হঅ। ফিত্রাসে হদে তইলে এক্কান বুদ্ধি অইলে দস্যু না, আঁর কথা তার হুনতি ন, হদে ইয়ান কি? সাজিস্তান কান্দাহান, খাজা গরিবে নওয়াজর বাড়ি। বাফর নাম, ইবা আওলাদে রসুল আছিল। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির বাফর নাম আছিল দে সৈয়দ গিয়াসউদ্দিন রহমতুল্লাহ আলাইহি। খাজা গরিবে নওয়াজর বাফর নাম। কি নাম কইলাম দে? গিয়াসউদ্দিন রহমতুল্লাহ আলাইহি। গিয়াসউদ্দিনর বাফ আছিল দে কামালউদ্দিন রহমতুল্লাহ আলাইহি। কামালউদ্দিনর বাফ আছিল দে নজমউদ্দিন রহমতুল্লাহ আলাইহি। নজমউদ্দিনর বাফ আছিল দে আহমদ হোসাইন রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ ন কও? গিয়াসউদ্দিন রহমতুল্লাহ, কামালউদ্দিন, নজমউদ্দিন, আহমদ হোসেন রহমতুল্লাহ। এইভাবে দাঁড়ায়, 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 ফাই ফেলাইয়ে দে আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহু পর্যন্ত পৌঁছি গিয়ে গই। আওলাদে রসুল, মহান নবীর বংশধর। আহমদ হোসাইনর বাফ ইব্রাহিম, ইব্রাহিমর কাসেম, কাসেমর মুসা কাসেম, মুসা কাসেমর জাফর সাদেক, জাফর সাদেক ইমাম বাকের, ইমাম বাকেরর বাফ জয়নুল আবেদিন, জয়নুল আবেদিনর বাফ ইমাম হোসাইন, ইমাম হোসাইনর বাফ হযরত আলী, হযরত আলীর বাফ আবু তালেব, আবু তালেবর বাফ আঁর রসুলর দাদা আব্দুল মুত্তালিব। মানে ডাইরেক্ট আওলাদে রসুল। খাজা গরিবে নওয়াজরে আল্লাহত্তুন খুঁজি লইয়ে দে আল্লাহ। এই গিয়াসউদ্দিন রহমতুল্লাহ, তার আব্বা। তাই খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাই, তোরা ইবা লরি যাদ্দে খিয়াল গরিচ্ছ না? ইকু লরি গেলে মাত্র ধরিবি তোরা। যার হামিতে গরিবি তোরা। বেগুন আঁরে বাজাই ন। আঁই ইক্কে ছুড়িয়ে না। তোরা তোরার মিক্কে দৃষ্টি লাবি, ইতারা ইতারার মিক্কে লাইবো। যার যার হাম তেতে গইল্লে গম। ঠিক নে? তইলে রাস্তাঘাটে দোয়ানা দাহানত যারা টুল টেবিলর আতত বই লইয়ো, আইজো না। হায়াত যারগই দিন আর হাঁদিলে ফাইতো নঅ তো। লাইয়েরে বই যন, একদিন কিয়ামতর দিন, ইয়ান নেজাতর উসিলা হিসাবে দেখাইত ফারিবা। বড় গরি হন সুবহানাল্লাহ। তই খাজা গরিবে, তাঁর আব্বাজান বড় আলেম আছিল, গিয়াসুদ্দিন রহমতুল্লাহ আলাইহি, খাজা গরিবে নওয়াজর। খাজা গরিবে নওয়াজর বাফ বয়স যেত্তে মঈনুদ্দিন চিশতির 14 বছর অইয়ে। হ বছর? তাঁরা গরিব নঅ আছিল, গরিবে নওয়াজ তো গরিবর দরদি আছিল। তো গিয়াসুদ্দিন রহমতুল্লাহ আলাইহি তাঁর আব্বাত্তু দুইয়ান ফলর বাগান আছিল। ফল মানে আপেল আঙ্গুরর বাগান। তা আপেল আঙ্গুরর বাগান কি গরিবত্তে থাকে দে না? যাত্তে ধন দৌলত থা। ইবাত্তে বড় বাগান আছে। দুইয়ান ফলর বাগান। তে খাজা গরিবে নওয়াজরে বাফে ধরি ধরি লই যাইতো গিয়াসুদ্দিন রহমত বাগানত। বাগানত লই যাই ছেলেরে চারি মিক্কেদি দেখাইতো। তে এক্কান ছড়াই আছে, ছড়াই হঅ দে। এডে বিছাইয়েরে উগ্গা বালতি আছিল, কুয়াত্তুন ফানি তুলি উজু কালাম বানাই, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি সহ বাফ ফুত দুনুজনে বাগানর মইধ্যে নামাজ দো আদায় গইত্তো। 14 বছর বয়স চলের খাজা গরিবে নওয়াজর। তহন খাজা গরিবে নওয়াজরে ধরি বাফে হঅদ্দে, ফুত, আচ্ছা, তোঁয়ার আব্বাজান আঁই যুদি মারা যাই, তহন তুঁই তোঁয়ার মা লইয়েরে থাকিত ফারিবা না, একসাথে তোঁয়ার মারে চলাই লই যাইত ফারিবা না? সুবহানাল্লাহ। তো মঈনুদ্দিন চিশতি হঅদ্দে, আঁর আব্বা ইয়ান কি হতা হঅর? মঈনুদ্দিন চিশতির মার নাম আছিল উম্মুল ওয়ারা, ডাক নাম আছিল মেহনূর। তই ইবা হঅদ্দে, আঁর বাফে এগুন কি হঅর আঁরে? ওই বাড়িত যাইবার সমত আতত ধরি ধরি হই হই যার গই দে। বাড়িত যেত্তে গেইয়ে খাজা মঈনুদ্দিন চিশতির আব্বাজান অসুস্থ অই গেল গই। বিমারি আই, গজরাই, দেরি নঅ গরে, অলাদ ফর্যন্ত বেয়াগ্গুন ডাকি লই, কলমান ফরি দুনিয়াত্তুন গেইয়ে গই। ইন্না লিল্লাহি। ফতদি হই যাইতে যাইতে, মানে ইবা ইশারা দিয়ে দিয়ে, ইশারা দিয়ে গেইয়ে গই। খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি চোগর ফানি ছাড়ি দিল। আরে আঁর আব্বা তো আঁরে দাগা দি গেল গই। বয়স কদ্দুর কইলাম? 14 বছর। তো মা আরো কোঁর বেড়াই বেড়াই ধরি, কোমর ধরি। অ মা, আঁর বাফ তো আঁরে হতা কই গেইয়ে নে, বাগানত্তুন আইস্তে সমত দাগা দিয়েরে গেল গই। হনো তুঁইও হনো আঁরে দাগা দিয়েরে যাইবা গই না? মায়ে হঅদ্দে, ফুত, হায়াত ফুরাই গেল গই, কেউ তো আর ধরিলে আইতো ন। আল্লায় যেদিন হুকুম গরে যাগই। 5 মাস 16 দিন মতান্তর মাত্তো অসুখ আই গিয়ে। মায়ও মঈনুদ্দিন চিশতিরে আত বুলাইয়েরে দুনিয়াত্তুন গেইয়ে গই। 14 বছরত বাফ গেইয়ে গই, আর 6 মাসর মইধ্যে মাও গেইয়ে গই। একদম অসহায় অই গিয়ে খাজা গরিবে নওয়াজ। মতান্তরে তাঁর ভাই বরাত আছিল কি নাই নঅ ফাই, ফাইতা অইলে থাইত ফারে। তো খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি চিন্তার মইধ্যে ফরি গেল। আঁর আব্বা আম্মা আঁরে হঠাৎ গরি এই লারা দি কেনে গেল গই? বাড়িত গম নঅ লার, ভালা নঅ লার, গেইয়ে গই দে বাগান। কির বাগান? আপেল আঙ্গুরর বাগান। হোয়ান কইলাম? দুইয়ান। বাগানত যাইয়েরে ফোঁইছ্যে। যিন্দি যার ইন্দি বাফর হতা খিয়াল অর। আইট্যে দে। হঅ না। এডা আঁডা চলা গরিয়ে বাফর লই নামাজ দোয়া ফরিয়ে বেগ্গুন বাফর হতা কি ফরের? হ্যাঁ, চোগর ফানি ছাড়ি দিয়ে। বাফর এক্কান ছাডাইত আছে, গাছতলা বই বই কাঁদের। তো কাঁদের, মাও নাই, বাফও নাই, অসহায় অই গিয়ে। ইত্তের মা বাফর আনতান নঅ বুঝে দে, আঁর রসুলে হঅদ্দে, "হুমা জান্নাতুকা ওয়া নারুকা।" যার ঘরত মা বাফ আছে, তার ঘরত আল্লারও জান্নাত আছে। মা বাফর ইজ্জত গইল্লে বেহেস্ত, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ঠিক কঅ দে তো বই লই ঘুরর। ঠিক তো কই ফেলর। এহন এই যে অবস্থা, 14, 14.5। বাগানত ঘুইত্তে ঘুইত্তে আসমান উজু চাই লই খাজা গরিবে নওয়াজ। আল্লাহ, মউত খুজন মানা, হারা হদ্দে। মউত খুজন কি? মানা। তো আঁর বাফরেও লই গেলা গই, মারেও লই গেলা গই, আঁর বন্ধু বান্ধব বেগ্গুন বেচারা, আঁই তো বন্ধু মা বাফরে বানাইলাম। এহন আঁই একালা এডে কি গো? মউত খুজন মানা। আঁর লাই এন উগ্গা মানুষ অনে তৈয়ার গরি দন, আনি দন, যাইবার ভরসা গরিয়েরে আঁই সামনে দিক্কান এক্কানা চালাইত ফারি। বড় গরি হঅ। অনরা আঁর হতা বুইজতে লাইগ্যো না? আঁই সহজ ভাষায় আঞ্চলিক দি বুঝাই দিতে, ভালা গরি বুঝি ফেলিবি। বেগ্গুন আঁরা মুরব্বি মানুষ। এডে আমার তোমার দরকার অইতো না। এদ্দুর চলের তো। হ্যাঁ। এহন কি গইল্লো? হারা হদ্দে, এহন হারা হদ্দে। মাও গিয়ে গই, বাফও গিয়ে গই, এন উগ্গা মানুষ আঁরে আনি দঅ, যিবারে অনুসরণ গরিয়েরে আঁর সামনের দিক্কান চলিবো। জবান দামি নঅ না? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির জবান কি? দামি। দামি দেই তো ইবার আতদি 90 লক্ষ মানুষ কি অইয়ে? মুসলমান অইয়ে। বড় গরি হঅ। প্রায় কোটি নঅ না? এ খাজা গরিব নওয়াজ লই মস্কারি গরে দে বউত নাই? আচ্ছা, ওদিনে ভারতত উগ্গা হইয়ে দে খাজায় গাঁজা খায়। আশেক আছে তো? আশেক উগ্গা হদ্দে এই ফুতরে ঝাঁডা দিবার গিয়ে। ঝাঁডা ফুরুন দিবে, এই মুহূর্ত নিতে স্টেজত্তুন তুল। আশেক আছে? আশেক তুই হত্তর মানুষ ইয়ান ন চায়। আশেক তুই হত্তর মুফতি মুহাদ্দিস ইয়ান ন চায়। এশকে রসুল ন থাইলে, অলি আল্লাহর মহব্বত ন থাইলে, ইবার দুই পয়সার দাম নাই তো। জুতা যত দামি হোক, তা দে ওরে। আর টুপি ইবা যত সস্তা হোক, মাথার উপরে। যাত্তে এশকে রসুল আছে, ইবা মাথাত থাইবো, আর উইবা অত্তর মুফাসসির, অত্তর মুফতি, অত্তর কারি সাব ইয়ান আঁত্তে চঅনর দরকার নাই। এশকে রসুল নাই, ইবা যত দামি হোক। ঠিক নে? ইবা কিচ্ছু ন আছিল। গোটা দুনিয়ায় চিনে। ইবার নাম হযরত ওয়াইসুল করনী রাদিয়াল্লাহু। মুফতিও ন, মুহাদ্দিসও ন, কারিও ন। ফাড়া জুব্বা লই আইতো দে, ছঅল চরাইতো দে, উট চরাইতো দে। নুরুন নবীর লাই ফানা অই গিয়ে গই, ইবার লাই গোটা দুনিয়া ফানা অই গিয়ে গই। ইয়ান অইলদে দলিল। দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আজান, একামত, সিজদা মারিয়েরে আওলাদে রসুল 22,000 এজিদ বাহিনী জবাই গরি দিল দে ন না? দাড়ি, টুপি, ফাগড়ি বেগ্গুন ন আছিল? আজান, একামত, সিজদা ন আছিল? আছিল। এডে 22,000 এজিদ বাহিনী, 3,000 আছিল দে মুফতি, এই হঅ। 3,000 কি আছিল? 3,000 মুফতি আছিল, 7,000 হাফেজ আছিল, হাফেজুল কোরআন। 3,000 মুফতি আছিল, 7,000। তইলে বেগ্গুন মুফতি সাব বেহেস্তি ন? বেগ্গুন মুফতি সাব? বেগ্গুন মুফাসসির বেহেস্তি? বেগ্গুন, তইলে বেহেস্তি কারে হদ্দে, আশেক কারে হদ্দে, যার ভিতর, অন্তরর ভিতর জানত্তুন বেশি রসুলরে ভালোবাসে, ইবা অইলদে বড় মুফতি, ইবা অইলদে বড় আশেক রসুল। আচ্ছা, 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 আচ্ছা ভাই। সালাতুন ইয়া। তইলে ইবার হাম ইবা গরো, এন উগ্গা চলত ধর। ইক্কা যো খিয়াল গইত্তে লাইবো না? এহন কি হইলাম দে? বাগান। আত তুলি দিল আল্লাহ। আমি কে চাই, কেন চাইও? তো বেকুম নি কোনো দরকারি বিষয় ন না। এডে উগ্গা চলত তো। আত তুলি দিল। আঁরে এন উগ্গা মানুষ আনি দঅ, যিবা আঁর এক্কান ভবিষ্যতর রাস্তা, ইবার উদ্দি ভরসা গরি আঁর জীবনান যাইবো। আল্লাহ উইন্নে না? বাসিরুম বিল ইবাদ, আলিমুম বিজাতিস সুদুর। হইবার আগে যিবা জানে বলতে হন? আল্লাহ। দেইবার আগে যিবা দেখে ইবা? আল্লাহ। বড় গরি হন। সুবহানাল্লাহ। বাগানত্তুন বার অইয়ে। বার গরি, বার অইয়েরে রাস্তার গেইট নাই নে, বাগানের গেইট নাই নে, সেখানে গিয়ে দাঁড়িয়ে রইলেন। মনত ভালা লার না, মাও নাই, বাফও নাই। আঁই কে কে চার, হঠাৎ গরি ও ভাই, মানুষ উগ্গা আইয়ের। এবারে চুল-টুল হোঁওরা মোওরা, চেহারান বড় সুন্দর, হঅর-চুঅর মোটামুটি ঢক-ঢাক নাই। হাফর-চুফরর হনো ঢক নাই। সালাতুন ইয়া। ইতারা চা দেদ্দে, বাইন্যা এক্কানা গরম গরি আন গই। চা আগুন ফিরিজত্তুন বার গরি ফেলা। এক্কান খেয়াল গরি ল, এক্কান গরম গরি আন। সালাতুন ইয়া। বইয়ো, বইয়ো, ওই ইন্দে আছে। এই ইন্দে একজন বই, এই চা দইন্যা তিনি বই থাক, কান্টা গর, লস্সন ন গরিস। ইন্দে একজন বই। এক্কানা গরি দিবি দে, না, গোডা হাবা পুরি নি। এক্কে খেয়াল গরো। হতা ওবা বুঝত আইয়ের না? আঁর সিরিয়াল। আজুবাজু নাই। আঁই যারে যিয়ান ধরি বিষয় ইয়ান শেষ গরি। তইলে আবাজ আব্বা কমাই দঅ ভাই। এত বেশি আবাজ লাগবে না, এনে মোটামুটি রাখো। এই আবাজ ইবা বন্ধ গরো, সুম গরি দিবে। এই, আলহামদুলিল্লাহ। তইলে, বেন ন পারে, ইবে গিয়া গরি দিয়ো। এহন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি মানুষ উগ্গা তোয়ার না? তোয়ার। আইয়ের না? হইল দে হারে? হই দে হারে? আল্লায় আর দেরি গরিয়ে না? আশেকের মাশেকের হতা তো। দেরি ন গরে। আইয়ের উগ্গা। চুল টুল হোঁরা মিক্কে। চেহারান বড় সুন্দর। আঁরার বুড়া বুড়ি অলে হদে নেককার অইলে বদনে দেহা যায়। হয় না? নেককার অইলে মানে চেহারায় দেহা যায়। এই লোক মানুষ অয়, কিন্তু হাফর চুফরগুন এত ঢক ঢাক নাই, আশেক অলত্তে দুয়া কিচ্ছু নাই। ভিতরে রসুলুল্লাহ থাইলর, অলি আল্লাহর মহব্বত থাইলর, নবী পরিবার হাসান হুসাইনর আওলাদে রসুলর মহব্বত থাইলর। ইয়াত্তুন বড় দামি মানুষ আর দুনিয়াত নাই। বড় গরি সুবহানাল্লাহ। এহন মানুষ ইবা ঢাকত আইস্যে। চেহারা দি সপ সপ গরি কি ফরের? ঘাম ফরের। খাজা গরিবে নওয়াজ বয়স কদ্দুর? হঅ না। 14.5 বছর। 14.5 বছর। মানুষ যখন বাগানর ঢাকে বরাবর আইস্যে, মুসাফির মানুষ, চেহারা সুরত ঘাম ঝরের, খাজা গরিবে নওয়াজ ইবারে উগ্গা কি দিল? হঅ না, সালাম দি। বাবা, তোঁয়ার চেহারা সুরতে হবর হদ্দে, তুঁই এডিয়ার হনো মানুষ নয়, মইনুদ্দিন চিশতি হদ্দে। চেহারা দি ঘাম ফরের, মনে হদ্দে তুঁই মুসাফির মানুষ অইবা, বউত দূরত্তুন আইস্যা লাইগবো। আঁই মানুষ এডে একলা, এই বাগানত কেউ। তুঁই আঁর বাগানত এক্কানা ঢুকন, এক্কানা ছড়ার মইধ্যে বইয়ন। বইয়েরে ওই, আঁই অনরে এক্কানা কিছু হাবাই, এডে তো বেগ আফল আঙ্গুর। তইলে ওই তক, ইবা অইলে লাখন ইত্তের। হ্যাঁ, বার এহন খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি ওই মানুষরে ডাকের না? ইবা উগ্গা লইয়ে। ছাড়াই বাফের আছে তো না? ইয়ানত বোয়াই। বোয়ানোর ফরে তুই উগ্গা বদলাই ফেলাই দিবি, ডিস্টার্ব অই নিসা। তইলে খাজা গরিবে নওয়াজে আঙ্কুরর থাবা হইবা ফাইক্কে? হঅ না। এইল্লা উগ্গা থাবা ছিঁড়িয়েরে লই দুই দাইয়েরে বেসামদি। বাবা, তুঁই এত্তুন হঅনত থাকনি, আঁর কিছু মনর হতা আঁই অনরে হঅনত থাকি। অনে এত্তুন কিয়নত থাকো? উগ্গা উগ্গা ছিঁড়ি ছিঁড়ি হঅ, আঁই আঁর মনর হতাউন অনরে বুঝাইর। অইবো, হদ্দে ঠিক আছে। ইবা এত্তুন উগ্গা উগ্গা আঙ্কুর ছিঁড়ি ছিঁড়ি হার। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি ডিটার মার হতা, বাফর হতা, বেগ্গুন ইবারে বুঝার। ইবা বেশ হদ্দুর আঙ্কুর হাইয়ে। ব্যবহারে বংশের পরিচয়। ব্যবহারে? বাবা, তোঁয়ার ঘর হডে, ঠিকানা হডে? আঁই ফইর মাইনষে তো ন জানি, কিন্তু তোঁয়ার আদব, আখলাকে, চেহারায়ে আঁর অন্তর এব্বেরে খুশি অই গিয়ে গই। বড় গরি হঅ না। সুবহানাল্লাহ। আঁই অনরাত্তে দেরি অদ্দে, ভাত ফানি অদ্দে ছাড়ি দি আই গেই দে, লিমিট বেশ কম অই যাইবো দেখি। তে লেইক্কো উজু খিয়াল গরিবো, গুরুত্ব দিয়ো। আঁরা ফত্তিদিন দুঁরিদ্দে মিন্নত অত্ত। এডে বিষয় অইলদে মহব্বত গরিবেন নি, মহব্বত গরিবেন। এডের ভিতরে আবার মাদ্রাসা আছে, ইয়া আছে, দুঁরা ফরত্ত। এমনিকে বই ন থাকি। এহন ওই, হাইয়ে না? ইবা হদ্দে বাবা, তোঁয়ার আচার আচরণে কথাবার্তায় আঁর মন্নান কি অইয়ে? শান্তি অইয়ে, আঁরে যে আঙ্কুর হাবাইলেন, হতা দিলেন, খুশি অই গেই। ইতিহাসর মইধ্যে ইবার নাম ফাআ গেলদে ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। ইবা উগ্গা আল্লাহর ওলি, সুবহানাল্লাহ। ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি, নাম্মান খিয়াল রাইক্কো। ওই হার হাছে চাইল দে? আল্লাহর হাছে। তো ওই মন মজিম উগ্গা মানুষ, আল্লায় কি দে? ফাটাই দিয়ে দে। বেগ্গুন আহলে কভার গরিত ফাইত্তা ন। কিছু ভক্তি দিয়েরে কভার গরা ফরিবো। হেসে হন নি? নইলে হযরত কেবলা গাউসে ভান্ডারী উজু বানাদ্দে আসরত্তুত ফড়কছড়িত। হ। উজু বানাদ্দে আসরত্তুত হডে? বদনার ফানি আশেক অলে দিবেল্লাই রেডি গরি দিয়ে দি। হযরত কেবলা গাউসে ভান্ডারী। হোদালা ফা লাঙ্গুনিয়ে। হডে? হোদালা। আশেক উগ্গুয়ারে ফাই ফেলাইয়ে দে বাঘে। বাঘে। ও গাউসে ভান্ডারী, আঁরে বাঁচো। ফীর মুরিদর সম্পর্ক রে। আঁরে তো ইবার তো খবর অইয়ে না? মারি দিল দে বদনা মেলা, ফইল্লো দে ফইরত। হডে? এডে কিয়রে, হনো আহলদাররে, হনো গিয়ানিরে, হনো ডক্টররে, হনো ম্যাজিস্ট্রেটরে, এনে যুক্তি দি বুঝাইলে ইতেত্তে বুঝত আইবো না? ইবা জগৎ আর উগ্গুয়া। এসে হন নি? ইবা জগৎ। ইবা তোঁয়ার আহল দিয়েরে যুক্তি দি লেখাপড়া দি তুঁই এডে ডুব মারিত ফাইত্তা ন। এডে আশেকের মাশুক দিয়েরে ডুব মারিলে তহন হইত ফারিবে দে জগৎ ইবা হত্ত। সুবহানাল্লাহ। এসে হন না? সুবহানাল্লাহ। এডে তোঁয়াত্তে এনে বুঝত আইস্তো। তে এডে ডাইরেক্ট আশেক যারা আছিল, ইতারাও প্রশ্ন গইজ্জে তো। অনে উজুর ফানি লইলেন দে উজু বানাইবাল্লা, বদনা কা উদুদি ফইরত মেলা মাইল্লে? ইতারাত্তো বুঝন ন আইত্তো। কথা তোরাত্তো আইস্তো ন দে, উন আইয়ে দে হনো বিষয় ন। আশেক উগ্গুয়া হোদালা ফাআরত লাঙ্গুনিয়ে বাঘে ধইরগি। ইবারে রক্ষা গইল্লাম দে, বাঘেরে মুখ বাড়াই মারি দিলাম দে। ইয়া রাসূলুল্লাহ। কেমন ছিল এ দৃশ্য মদিনা, দেখেছেন সব সাহাবী। খেলছে নাতি হাসান হুসাইন, পাশে দয়াল নবী। দয়াল নবীর পাক জবানে ডাকছে হাসান, শুনিলে কেমন হতো? দয়াল নবীর কাঁধ মোবারক নাতি হুসাইন দেখিলে কেমন হতো? দুনয়নে রসুল পাক দেখিলে কেমন হতো? জন্ম আমার নবীর যুগে হলে কেমন হতো? সারা দুনিয়া। তইলে আল্লায় আঁরারে কবুল গরক। মানুষ ইবার নাম হইলাম দে ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। আল্লাহর ওলি নে? তইলে জগৎ ইবা আর উগ্গুয়া। এডে যুক্তি দি ফাইতা ন। ইবা ভক্তি লাইবো দে। আবু জেহেলে দেখাই দে যুক্তি। খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা দেখাই দে ভক্তি। ফাই ফেলাই দে মুক্তি। হঅ না, হঅ না, হঅ না। কিন্তু ওই আবু জেহেলত্তে জ্ঞানও আছিল, আকলও আছিল, ধনও আছিল, দৌলতও আছিল। কিন্তু যুক্তি দেখাই দেখাই জাহান্নামত গিয়ে গই। কিন্তু ভক্তি দেখাই ইবা আলা মকাম জান্নাতত গিয়ে গই। বুঝত আইস্যে না? তইলে যুক্তি ন, ভক্তি। আল্লাহ চোগে দেইক্যি নে? আল্লাহরে ডরাই ভক্তি গরি নামাজ ফরি দে। আল্লাহ দেইক্যি নে? ন দে, ভক্তি গরি কি দে? নামাজ ফরি দে, ভক্তির উসিলে বেহেস্ত দিবি দে। আর যুদি যুক্তি জোয়া আল্লাহ নাই, সামনে নাই, কাল্লাই ফরিরে আঁধার গলাইতর, উদু উদি কনকইন্না জনজইন্না শীত ফরের, এইল্লা ঠান্ডা লাইতে 4টা বাজে উডি ফজরর নামাজ ফইল্লাম, এডে কেউ নাই, বাত্তি নাই, হডে খোদাল্লাই নামাজ ফরি, ইবা হডে, আঁই হডে। তুই এগুন তোয়াইতে গেলে তিনটা কিতার নামাজ ফরি যাচ্ছি না। যুক্তি তোয়াইলে তোর তার মইছে যা ফইজ্জে। আঁই কে উডি উডি লাইতে 3টা বাজে, দুনিয়ার মানুষ ঘুম যার, আঁই কে উডি বই লই। আঁই কাল্লাই ফরি, যে খোদাল্লাই ফরি, ইবার লয় আঁর কোনোদিন দেখা ন, সাক্ষাৎ ন, আঁরে কি ভাই ব্যাখ্যা কেমন গরি ফেললাই। এইল্লা তোয়াইলে তুই তার নামাজ ইবা ফরা ফইত্তো না, যুদি যুক্তি যাই গই। কিন্তু এডে লাইবো তো ভক্তি। বড় গরি হন, সুবহানাল্লাহ। তাইলে আইয়ো। আই হমাইন এক্সারসাইজ গরি দি যা, গিয়া গরি দেছো না। ওই আলহামদুলিল্লাহ। যা চলের, এদ্দুর চলের আন লর। আঁই এত আবার বেশি আওয়াজ টাওয়াজ ইয়া নর এদ্দুর। আলহামদুলিল্লাহ, ওই আর ন লাগিব। এদ্দুর যথেষ্ট আছে। তইলে অন্য অন্যান্য আওয়াজ তো, ওই আর ন লাগে, তো ঠিক আছে। মেশিনারি জিনিস তো, মানুষর বিশ্বাস নাই, মেশিন কেন ঠিক থাকে। এদ্দুর চলে তো বেশ চলে। তইলে আলহামদুলিল্লাহ। তোরা মাইকি বেড়াতুত বাইত অইছ, ইন্দি বই লইছ, এডে আছো না। তোরা ইন্দি বসো না। ইতারা জ্বালা, ইতারা ফরান, তুই বেড়াতে চাই লইছ দে। তো বই, ওই আর নলার একজন থাক ভালা গরি। ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। ঠিক আছে না? বাবা মঈনুদ্দিন, নাম তো হইলে মন খুশি অই গিয়ে, হতায় বার্তায় ব্যবহারে আচরণে খাবানে দোয়ানে একবারে বেশি মনান কি অইয়ে। এহন আঁত্তে ফইর মানুষ বাজি কিচ্ছু নাই, তবুও তইলে তাত গলাইয়ে না, বড় গরি হঅ। ফইর তো তইলে উগ্গা আছে তো। আত গলাই দি। এডে হনে হত্তে এক্কান লুটি খাইতো দিয়ে দে। হঅ না। কিন্তু এডে ফরি থাকতে থাকতে 3-4 দিন অই গিয়ে গই। তো লুটি ফজরত লুটি দিয়ে দে, লুটি বেক্কানা দেরি অইলে গিয়ে অই ন জানা, ঠান্ডা অই ন জানা। ইবা ঠান্ডা ন অয়, ইবা শক্ত অইয়ে। এই যে হঅ। ইবা 2-4 দিন অইয়ে, যাতে কি অইয়ে? শক্ত অই গিয়ে গই। অ মঈনুদ্দিন ধরো, ইয়ান হঅ। খাজা গরিবে নওয়াজ হদ্দে তাজা তাজা আঙ্কুর খাবাইলাম দে। ইবা আঁরে কি দেছে? মনে মনে ভাবি দে। ইবারে খাবাইলাম দে জেঁতা ছিঁড়িয়েরে দুইটাইয়েরে। আর ইবা আঁরে কদিন নে লুটি। আইয়ো, এবারে শক্ত। ধরো মঈনুদ্দিন ইয়ান লঅ। তো খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি বউত সম্মানার্থে, আচ্ছা কেন? লইয়ে। ইবা হদ্দে না, আত লইলে এহন তো আঁই ফছন্দ ন গরি। নিশ্চয় আঁই এত্তুন শরীরত্তুন ইয়ান বারে ফেলাই দিবে। আহা, বড় গরি হঅ। তইলে লুটি ইয়ানত্তু উগ্গা খেলা চলের তো। ওই যে হঅর নি। লুটি ইয়ানত্তু হনো না হনো খেলা চলের। বউত ফির অলে, আল্লাহর অলি অলে, আদ্দক খাই, উগ্গা ফছন্দনীয় মানুষরে আদ্দক দি ফেলায়। বুঝিবা দিবি উগ্গা লাইন। ইবা উগ্গা কানেকশন। আদ্দক খাইয়ে কিয়র উগ্গা ফছন্দর মানুষ ফাইয়ে ইতারে। ধর ইন্তু খা। খবরদার মাহরুম ন গরিবি, এনে দূর গরগরা খাই ফেলাইবি। ইন বড় নিয়ামত। ইন কবুলিয়ত। বড় গরি হন সুবহানাল্লাহ। এন অবা লিয়াইল, লিয়াইল, লিয়াইল ইয়ান দেইলে সালাম গরে দে ন না, চুমা দে দে ন না। এই মদার গাছর ন? এই যে মদার গাছর কেরে ফানি সে দিলে বউলা আইবো না? ইবা ইন্দি গলাইলে ইবা ফুদি বার গরি দিবো। খুব দৌড় কি ফলাই গরে দে তুই আল্লাহ। অথচ ইবা কোরআন শরীফ বাইজ্জে দে, লিয়াইল ইয়ান তোলায় তোলায় দাম বাড়ি গিয়ে। তো দামি, দামি তো বাজিলে, অদামি ইয়ান কি অয়? বড় গরি হন। আচ্ছা, ইয়ান এহন ধরো বাজি লুটি ইয়ান লঅ, লইয়ে। না, না, চোগর সামনে খাআ ফরিবো, ফেলাই দিবার হনো সুযোগ। খাজা গরিবে নওয়াজ হদ্দে, আচ্ছা, সম্মান অইলে রক্ষা গরি দিবো। গলাইয়া ভাই, ইয়ান লই যুদ্ধ চলের ভাই। হনো বত ন গরল। শক্ত দে। এই লই যাই গই তো। এইল্লা নয়া জামাই অর বাড়িত গিয়ে। হন জামাই? নয়া জামাই অর বাড়িত গিয়ে, এবার নতুন। তো নয়া জামাই যেত্তে গিয়ে, অরে কিরকে তাজাত্তুন লান কাডা 2 কেজি আন্দাজ। গোস্ত খাও না? গরু গোস্ত। কিন্তু গরুও ফরি গিয়ে বড় বুড়ো। হরার বুড়া বাঘ নাই নিয়ে, ইবা ফরি গিয়ে দে বুড়া গরু। নয়া জামাই, এত্তে তার এদুয়া টেস্টিং মেস্টিং এগুন ন আছিল। তই ইতারা খুব যুদ্ধ গরি যাইয়্যে ভাই। ন যাইলে হনে কি গরিবো? তই বউয়ে কি গরিয়্যে, নয়া জামাই, নিজর স্বামী, একবারে ফাইল্লা গিয়া ফুরাইয়েরে, একবার জামাইরে তুলি দিয়ে। জামাইয়ে ফইল্লা এক্কান গালত গলাই দে, ভাই, ইয়ান লই যুদ্ধ চলের। গরু অইলদে বুড়ো, তে অইলদে বুড়ো। জামাই, নয়া জামাই। ইতে বউরে হদ্দে, ইয়ান কি গলাই দিলি আঁরে? আঁই হনো বত এই মাথাত্তুন এই মাথা লাড়াচাড়া গরি ন ফারি, খুব যুদ্ধ চলের, ন গল্লর। তো বউয়ে হদ্দে, ফেরফা মিক্কে ফরি গিয়ে, ইবাল্লা দূর গরি ফেলাই দঅ না, এক্কান লঅ না। ইয়ান ফেরফা ফরিবে ইবাল্লা, ইয়ান ফেলাই দি। এই হন নি। মোটামুটি বউত যুদ্ধ গরি ভিতরে উজু। বউয়ে হদ্দে ফেলাই দঅ। এই ফেলাই দের দে এই টাইমত ইতার উগ্গা শালি আছিল ভাই, আলি হঅ দে রে। ইবা হত্তুন দৌড়ি আই আজির অইয়্যে। আ দুলাভাই, আঁরে ফেলাই হাই ফেলাইতে লাইগ্যো না? হদ্দে তোরে তো আইদ্দে বউত কোন হইতে মনে মনে হদ্দে। বউরে হদ্দে তুই ন মাতি থাক, আঁই ইয়ান বউত যুদ্ধ গরি। ইয়ান না আবার সুরকার মধ্যে ডুবাইয়্যে ভাই। ডুবাইয়েরে হদ্দে, অ বইন, তোল্লাই ন গল্লর দে এক্কান থাই গিয়ে। তোল্লাই ন গল্লর দে এক্কান থাই গিয়ে, ধর, গলা। ইয়ান অবে বউতক্ষণ যুদ্ধ অইয়্যে দে লইছে ন অইয়্যে না। সুরকা টুরকা যেত্তে বাইজ্জে, ওই তিত্তে দিয়ে মাত্র তো ফেডত ফইল্লা সাপ্লাই অই গিয়ে ভাই। হদ্দে দুলাভাই, একবার মাছ কলিজার বিচখান এক্কান এন জিনিস দিলা দে, বেশি গম লাইগ্যে। হদ্দে ইয়ান লই হম যুদ্ধ গরি নে, তোত্তে গম ন লাগে, কাত্তে লাইবো? ন বুঝো? এইল্লা ফজিলত ওয়ালা আলি টালি ফাইলে খাবাই দিবা দেরি, ঠিক নে? তে ঠিক বিলে কর। কিন্তু তোর শত্রু লাগান ন অইলো। না, না, হতার হতা কইলাম কেনে? তুই খাবাইবার লাগি সিদ্ধান্ত ললি। এক্কে খিয়াল কর। দরকারি বিষয়। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, কি দিল কইলাম দে? ইবা এই জবানে পাকত দিয়ে, শক্ত না? বড় কষ্ট বিষ্ট গরি ইয়ানরে চাবাই টাবাই এক গ্লাস ফানি দিয়েরে, দূর গর, গলাই ফেলে ভিতরে। ভিতরে ঢুকনর দেরি ফেডত সমস্ত পশম উজকুরুল্লাহ, আল্লার জিকির শুরু অই গিয়ে। ও মা, ইবারে কি খাবাই দিয়ে? কিন্তু লুটি ন। কিন্তু লুটি, ইয়ান এডে আইবার দেরি পর্দা খুলি গিয়ে গই, এক এক রকম লাগের, বাগান বালা ন লার, বাড়ি বালা ন লার, ঘর বালা ন লার। ইবার মনে চার হনো আল্লার ওলি অলর দরবারে বরবার যাবি গল্লে। লারা দিয়ে না? আরে ইবা আঁরে কি খাবাই দিল বুলি কই মাথা মুবারক ঘুরাই দে, আছে না? গেই গই, এই যে। লারা দি গেই গই লুটি ইয়ান দি। প্রেমের বাতাস। প্রেমের দিয়ে গেই গই। হ্যাঁ। সুম গরি দিও, কান বন্ধ গরি দিও। এহন কি অইলো? হমাই দও, হমাই দও। সালাতুন ইয়া সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। সোনা চাই না, চাই তোমার দিদার। তুমি বড় দয়াবান খাজা, আমরা যে গুনা। সোনা চাই না। তুমি বড় দয়াবান, আমরা যে। অসীম দয়া তোমার জানে তো সকলে, অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। অসীম দয়া তোমার জানে তো সকলে, গরিবকে আমির করো কুদরতের কৌশলে। এত অসহায় পাগল তোমার ভাসে নয়ন জলে, পার করো ডুবাইয়া মারো, পার করো, মহিমা তোমার, তুমি বড়। আমরা যে গুনা, তুমি বড় দয়াবান। আমরা যে আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। আশ্চর্য এক চাঁদ দেখালেন হিন্দি নগরে, পাগল করলেন সকল জাতি বসে আজমিরে। তোমারই নামে কি বাবা সবাই জিকির করে, কেউ ফিরে না খালি হাতে, কেউ ফিরে না। আদর পেলে তোমার, তুমি বড় দয়াবান। আমরা যে গুনা, সোনা চাই না, চাঁদি চাই না, চাই তোমার দিদার। সোনা চাই না, চাই তোমার দিদার, তুমি বড় দয়াবান। আমরা যে আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। আজমির শরীফ বহু দূরে, যাব কেমন করে? দেখা দাও না পলকে আসিয়া স্বপনেরই ঘরে। স্বপ্ন সফল হবে যদি দেখা দাও মোরে। আমাদের এই মিনতি, আমাদের এই মিনতি কবুল করো একবার। তুমি বড় দয়াবান, আমরা যে গুনাগার, তুমি বড় দয়াবান। আমরা যে গুনা, সালাতুন ইয়া। শান্তি লার না, বিরক্তি লার নি? আল্লাহ ইবা অনরে কবুল গরক। মা বইন অল উনর না? উনো, মা জননী অল। দরকার। আল্লাহ অনরার হায়াত দারাজ গরক। কিয়ার ফরিবারত অশান্তি তাইলে, হষ্টত তাইলে, মুসিবতত তাইলে, বেআরামত তাইলে, আঁর রসুলর মাহফিলর উসিলা, অলিয়া কেরামর উসিলা, খাজা আওলাদে রসুল, খাজা মঈনুদ্দিন চিশতির উসিলা আল্লাহ আসানি দান গরক। আহা। হেডে বেয়াদবি গরিবার হনো সুযোগ নাই। অলি আল্লাহর লই যে বেয়াদবি গরিবে, তার উদ্দি খোদার লানত ফরিবে। হনো মানুষ শান্তি ন ফা। বেইজ্জত অইতে দেক্কি দে, কিন্তু শান্তি ফাইতে ন দেক্কি। কিন্তু যিবা ইজ্জত গরিবে, ইবা দামি অইতে আঁরা চোগে দেক্কি। কি ঠিক নে? হ্যাঁ। ওদিনে মৌলভী উগ্গা দেইদ্দে ভাই, আব্দুল কাইয়ুম ফিয়াজু। দাঁত দিন দেইদ্দে মেলা মেলা, কুত্তর ঢুক্কে। আঁর আওলাদে রসুল সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলীর বিরুদ্ধে হতা হদ্দে। পীরে বাঙ্গাল সাবের শাহর বিরুদ্ধে হতা হদ্দে। হদ্দে পাকিস্তানত্তুন কিল্লাই পীর বারা গরি আইন্যে? আঁরা বলে বারা গরি আইন্যি। হত জন্মর সমস্যা অইয়্যে তার। হত জন্মর সমস্যা। 70 লক্ষর উপরে আশেকে রসুল জমায়েত অইয়্যে। জুলুসত 70 লাখর উদ্দি আশেকে রসুল কি অইয়্যে? এডে আঁর হুজুর কেবলারে লাইগতো ন, পীরে বাঙ্গাল সাবের হুজুররে লাইগতো ন, আঁরা 70 লাখ মানুষ জমায়েত অইতে আঁরার তো এক্কান কেরামত আছে তো। আছে। ইয়ান কি দুই গলাস ফানি খাই শুধু তলাদি ছাড়ি দিলে, তার দিকে মনে কয়েক হাজার বাকি যাইবো। গাইল দিই নে? দেখাই দিই দে, ফানি জোয়ার বা দেখাই দিই। নিচর গুন, উঅরর গুন ন। মিনারেল ওয়াটারত্তুন পরিষ্কার। একবার ছাড়াই গরা ফানি। ওয়াশ গরিবা আরো দে। হত আর বেআক্কলর বংশ স্যার। কার বিরুদ্ধে কি হতা কর? 70 লাখ মানুষ জিনিস এগুন ছাড়ি লিতে বাসে থাইত ফারিবো না জাগা। স্পিরিটটা করলে অইত্তারে। হত আর বেআক্কল চাচা। হ্যাঁ? আর একটা মানুষ দেখতেছি, এই, কে জানেন? আবু ত্বহা আদনান। সিলেটর জমিনত কোনো মাদ্রাসাত ফরে নাই, কিচ্ছু ফরে নাই। বাংলা শিক্ষিত, তবলিগত যাইয়েরে টঙ্গির ভঙ্গি বুঝা ফরে দায়। সেখানে বলে কোটি কোটি নাকি উজান ভাই। হতা সিটিং। আবু ত্বহা আদনান, হাজার জনতা যেখানে রসুল পাককে দাঁড়িয়ে কি দিচ্ছে, ও বসে আছে, পানি খাচ্ছে। কত বড় বেয়াদবি! আজকে 2 দিন হইতে দেখতেছি, ও এটার মধ্যে রিপিট করতেছে। কি রিপিট? হদ্দে যেখানে সারা দেশে যদি মদ খায়, আমি মদ খাবো, সারা দেশে যদি ওই সুদ খায়, আমি সুদ খাবো। তো সুদ খাবেন না, সারা দেশে মদ খাইলে মদ খাবেন না, তো সুন্নিরা যে কিয়াম করে তুমি তো জানো, সেখানে গেলে কিভাবে? এই, বলেন না, সুন্নির মাহফিলে তুমি গেলে কিভাবে? ওই আবু ত্বহা আদনান সিটিং, তুমি গেলে কিভাবে? সুন্নিরা যে রসুল পাককে দাঁড়িয়ে সালাম দেয়, সুন্নিরা যে রসুলের নাম শুনে মহব্বত করে চুমা দেয়, এগুলো তো সব জানো। আমরা তো বেদাতি, বেদাতির মাহফিলে গেলি কেন? মালের জন্য, মালের জন্য গেলি? কত বড়, কত বড় চিটার দেখেন। ও আবার রিপিট দিতেছে, কত ওরা যদি সবাই মদ খায়, আমি কি মদ খাবো? ওরা যদি সবাই সুদ খায়, তো সুদির ঘরে তুই গেলি কেমনে? সুদি যেমন হারাম, সুদির খানাও, বলেন না, সুদি যেন, সুদির টাকা পয়সাও কি হারাম। তুমি গেলি কিভাবে? আবার রিপিট করতেছে। ইবা তইতে ফাটাইবা নি? ঝাঁড়া দিবেন কেন হতো? ঝাঁড়া ফুরুন নিতে। দেখেন, কুত্তা এবে যেন লানত ধরতেছে। মানে ইতার কথা ন কইতে কদ্দে, নাকৃষ্ট জাহান্নামী বিলে কদ্দে, জাহান্নামী। কুত্তা এই সাক্ষী দেন। আপনারা একটু বলেন না, আপনারা একটু বলেন, একটু বলেন। ও যে রিপিট করতেছে আবার কথাগুলো, কদ্দে হাজার মানুষ যদি গোটা দেশে যদি সুদ খায়, আমি সুদ খাবো, গোটা দেশে যদি মদ খায়, আমি মদ খাবো। তো মদ খাবেন না, মদের জায়গায় যাবেন কিভাবে? সুদির ঘরে খাইলেন কিভাবে? ওর টাকা ভালো লাগলো, ও নুরুন নবীকে সালাম দিচ্ছে, এটা ভালো লাগতেছে না। ওর কাছে গেলি কিভাবে? সুন্নিরা যে কিয়াম করবে, সুন্নিরা যে রসুল পাককে সালাম দিবে, সুন্নিরা যে রসুল পাকের নাম শুনে চোখে চুমা দিবে, এগুলো তো তুমি জানো, গেলি কিভাবে? টাকার জন্য? টাকা জায়েজ, নুরুন নবীকে সালাম দেয়া বেদাত। লটকা ফজিল্লার ফোলা, আবু ত্বহা। আফসোস, জিব্রাইল আলাইহিস সালাম 24,000 বারের উপরে এসেছেন। ইতিহাসত কয়বার পাইবেন? যতবার এসেছেন, জিব্রাইল আলাইহিস সালাম আমার রাসূলকে বলতেন, "ইয়া রাসূলুল্লাহ, আল্লাহ সুবহানাহু ওয়া তাআলা আপনাকে কত ভালোবাসে। ইন্নাল্লাহা ইয়াকরাউকাস সালাম।" আমি আসার সময় আল্লায় বলে দিত, "আমি আল্লাহর একটা সালাম আমার রাসূলকে বলে দিও। আমি আল্লাহর একটা সালাম আমার নুরুন নবীকে বলে দিও।" জিব্রাইল আলাইহিস সালাম দাঁড়িয়ে দাঁড়িয়ে দয়াল নবীর সাথে কথা বলতেন। শুধু কয়েক মুহূর্ত রসুলের সাথে একটু বসে সামনাসামনি আদব সহকারে তালিম নিয়েছেন, কিন্তু যতবার আসতেন জিব্রাইল আলাইহিস সালাম দাঁড়িয়ে থাকতেন। আদব না, আদব না? এটা হলো আদব। এ বাংলা শিক্ষিত ক্রিকেটার, ফ্রিকেটার, আর গুয়া, যার গুয়া, হজাইয়ে, গজাইয়ে, জন্মের ঠিক নেই। কত সমস্যা। আর এক হুজুর কি বলে? নবীর মা বাপ বলে জাহান্নামে যাবে। আফসোস, দাড়ি টুপি রেখে, এগুলো তো এজিদ। দাড়ি টুপি রেখে আওলাদে রসুল যেখানে শহীদ করে দিল 22,000 এজিদ বাহিনী। ইমানদার বলার কোনো সুযোগ আছে? নাই। নবীর মা বাপ বলে জাহান্নামে যাবে। আর তাদের মা বাপকে আসমানে তুলে ফেরেশতারা গাল বেড়ে বেড়ে চুমাইতে থাকবে, এই ফোয়া কাত্তুন বেড়া লইছ? তোর ফোয়া কেন আর নুরুন নবীর মা বাপরে জাহান্নামে কইল? এই ফোড়া কাত্তুন লইছ? কেরে গাইল দিন নে? এই অভ্যাস করতে নেই। দেখাই দিতে বলবো, আগুন তো তোরা জ্বালাই দিস, বালতি লই পানি মারতাম না, বাজি যাবি। খাজা গরিবে নওয়াজ, খেয়াল আছে না? আছে। কাম গরি দিয়ে না? হয়, ওই সান নদী শুধু। মাইনষে কইবো দে, তুই গলার খড়ে। তুই এটা একখান গরি দর দি, তারা খবর পাইতো না, তুই ইন্দি বয়। ইতারা বিরক্তি অন ন হনো। হয়। তইলে লুটি খাইয়ে না, খবর অইয়ে না, তাড়াতাড়ি বাড়িত গিয়ে আওলাদ পর্যন্ত ডেক্কে। ও বা আঁর বাপ চাচা অল, আওলাদ অল। আঁই আর বাড়িত ন থাইক্কুম। এডে আঁর মা বাপ দুনিয়া ছাড়ি গেইয়ে গই। ফর্দা অই গিয়ে, আঁই ন চাইরগম, আঁই এলম শিকিবাল্লাই অইন্য মিক্কে। হন আল্লাহর অলি অলর দরবার যাইয়ুম। আহা, বাগান বিক্রি গরি দিবি। বাগানরে বেচি ফেলি। বইয়ো না তুই এক্কেনা। ইন্দি আই, ইন্দি বইতাম কইলাম দে। তুই এইল্লা লড়াস। ইন্দি দঅ না, চা খাইলে আঁরে ভালা দে। উনার এক্কান ইজ্জত গরিচ্ছ না। আর ইতে হদ্দে চা আন্নি দে তিন কাপ, কারে দিতো। এখন কে কি আর দরকারি বিষয়। ইতার গান আঁই হই ফেলাই দিরি, ইতার নাই হইলে এক্কান সুন্দর ন লাগতো। খাই না? কি? রুটি। হত নিয়ামত। বাগান বেচি ফেলাইয়ে ভাই। বাড়ি ঘর আওলাদ ফজনত দি ফেলাইয়ে। বাগান বিক্রি করে সমস্ত টাকাগুলো একটা থলির মধ্যে নিলেন খাজা গরিব নওয়াজ রহমতুল্লাহ আলাইহি। থলিত হড়ে লই দে, কি লই দে? বাগান বেচা টিঁয়া। বাফের ছাড়াইগান দাঁড়াই লই। বালতি উয়া আতত লই। অ ফুত, হুক্কে যাবি? ফাড়াফড়শি জিজ্ঞেস গরের দে। হদে যিক্কে চোগে ফথ দেই, এডে হুক্কে ঠিকানা নাই। তে যাই মত্তর, আই গেলে দে থইলা ফুরাইন্না টিঁয়া আছে না? টাকা আছে। খাজা গরিব নওয়াজ যে মাদ্রাসাত লেখাপড়া গইত্তো, ইয়ানত গিয়ে। হুজুর বেগ্গুনরে ডাইক্কে, ওস্তাদ অলরে। হুজুর, আঁই ফাড়া ছাড়ি যাইর গই, বাগান বিক্রি গরি দিই, আঁর বাফের দুইয়ান বাগান, ফলর বাগান, আপেল আঙ্গুরর বাগান। তই এগুন না আঁই এই মাদ্রাসাত এতিম ছাত্র অলর টাকাগুলো দিয়ে দিলাম। তইলে আর টিঁয়া আছে না? নাই। আছে দে বাকি অইলদে উগ্গুয়া ছাড়াই, বাফের ইবে, আর উগ্গুয়া কি? এক হুজুরে খাজা গরিব নওয়াজরে বেশি মহব্বত গইত্তো। অ ফুত, আঁই তোঁয়ারে তো মহব্বত গইত্তাম। এই বালতি উগ্গুয়া ছাড়াই উগ্গুয়া আঁরে দি ফেলো না। হদে হুজুর, অনে কি দিবেন? হদে আওলাদে রসুলর স্মৃতিগুন আঁই এক্কানা বুকত রাইকতাম চাইর দে। তো যিবে মহব্বত গরে ইবেরে দি ফেলি। এখন আর কিছু আছে না? শুধু জামা ছাড়া আর কিছু। রওনা দিয়ে হুক্কে যার গই, আত্তা পাত্তা নাই, ঠিকানা নাই, আঁড়ার দে। যাইতে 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 আইস্তে আইস্তে রাশিয়া আই গিয়ে। ইরানত্তুন হডে? রাশিয়া। রাশিয়া আইয়েরে বউত আল্লাহর অলি অলর দরবারত গিয়ে, বউত পীর বুজুর্গর দরবারত গিয়ে। হনো মিক্কা মন স্থির ন দে। উগ্গুয়া স্থির লাগে তো মন। হঅ না। এডে আইয়েরে উগ্গুয়া বউত বড় উগ্গুয়া আলেম মুহাদ্দিস হযরত সুলাইমান বুখারী রহমতুল্লাহ আলাইহি। ইবার এডে থাইয়েরে 2 বছর বুখারী শরীফ শিক্কে। হনে? খাজা কোরআন হাদিস মোটামুটি হাসিল গইজ্জে। শিখনর ফরে ইন্ডিও গম ন লার। হুজুর, অনে আঁরে বিদায় দঅ না, অইন্য মিক্কা যাই। যা আল্লাহর শরণ। আওলাদে রসুলরে ধরি লইবে সুযোগ আছে না? ইবার মর্জির তো। যঅ। আইস্তে আইস্তে আই গেল দে নিশাপুর। কি নাম কইলাম? নিশাপুর এক্কান জাগাত আই ফুঁইছ্যে। আইয়েরে উগ্গুয়া গাছতলে বই রইল। কেউ নাই, একলা। তো মানুষ তো দলে দলে কদুয়া মানে দুঁরের। আজি আমির জামান শাহর ওরস, দলে দলে মানুষ যার, খানু শাহর ওরস আজিয়া। মানুষ যার। এইল্লা নিশাপুরত গাছতলে বই লই দে, এইল্লা দলে দলে বলে মানুষ কি রে? যার। তে খাজা গরিব নওয়াজ হদে, মানুষ চুন দলে দলে হডে যার। একজনে ডাইক্কে, বাবা, তোরা হডে যাইতে লাগি? হদে পীরের বাড়ি। কার বাড়ি? কিয়র? হদে আজি ওরসুন নবীয়র। মানে রসুল পাকের মিলাদুন নবীয়র, মৌলুদুর রসুল। নুরুন নবীর মিলাদুন নবীয়র। এডে যাইদ্দে। আঁরার পীরের বাড়ি। পীর হন? হদে ওসমান হারুনি রহমতুল্লাহ আলাইহি। এ জীবনর প্রথম। তে ইবা হদে হাজার হাজার মানুষ এডে দুঁরের, আঁইও যাই চাই না। তো ইবা খাজা গরিব নওয়াজ ফিছে ফিছে যার। এডে হাজার হাজার মানুষ বসা, বড় বড় বুজুর্গ এই জমানার আলেম অলে ওয়াজ গরের। হাজার হাজার মানুষ কি? বড় বড় এই জমানার বুজুর্গ আলেম অলে কি রে? ওয়াজ গরের। অনারা জুড়ার না কেন? না, 10 মিনিট বিরতি লও না। চাইও। যা, যা, খবরদার ন জুড়াইও। রাইতর 1:30টা বাজে, গোল কই দে, ফেডর ফোয়া ছিঁড়ি ফরিবার টাইম অইয়ে। অ ফুতাইন, জুড়াইলে খাই তোরারে। খবরদার। আইজ 2 সপ্তাহ না, বিশ্বকাপর বল খেলা চলে যায়। এক্সপায়ার ডেট গিয়ে গিয়ে দিলে বুড়ো হঅর দে। মার কই দিবে, ঠেঙিয়ান একজনর কাঁধত উঠে। খবরদার। জুড়াইবার সুযোগ নাই। খোদার লানত তার ফুতর। খোদার লানত। মইল্য কিল্লা খোদার লানত। এক্কান ভালা হামর লাই মইল্লে মফনে বুইজ্জো। কি হঅ তোঁয়ারা? গাছত্তুন ফরি ফতাকা লাগাইতো অয়, ছিটি যর, মরিয়েরে সাব, ছাদত্তুন ফরি মরি যর, ফতাকা লাগাইতো যাইয়েরে। দল ন জিতে তে স্ট্রোক অই মরি যর। খোদার লানত তোরার উদ্দি। জাহান্নামত তো এনে গেই, তোঁয়ার তরফত্তুন তোরা দিলাম দে। হত অপরাধী। হডে যাইতো হইতো। আর এক ফুতে দেইলাম দে মোবাইল। নিজর বাড়িত্তুন অর বাড়ি ফইজ্জন্ত ফতাকা লাগাই দে। তারে দে ফেডাল লই দে 7 টাকার ফুতরে। নিজর বউর সোনা চাঁদি বেচি, জাগা বেচি, 7 লাখ। কেন হতা? সগই নিউ মার্কেটর রোডত, লিয়াদ্দিন বাজারত, কতোয়ালির রাস্তাত, শত শত অসহায় মানুষ এক্কান হম্বল ন ফাদ্দে ঘর দিতে আইবে। এটিএম যদি এক্কান এক্কান হম্বল কিনি দিতো, মরি গেলে আবাদুল আবাদ সোয়াব কবরত ফোঁইছতো। ঠিক নে? ওনার ফুতে হাম গরি দে। ফতাকা নিজর বাড়িত্তুন অর বাড়িত। ইতার অরিজিনাল লেন্ডা লই। হত্তর বেআক্কল মানুষ স্যার। আচ্ছা, ইয়ে দরকারি অইছে। অনর তো বিরক্তি লাগের না? এডে লসর ভিতরে আসল, খাইতে লাভ আছে। খাই অ্যান্টিবায়োটিক। ডাক্তারে 7 দিনে দিলে, 3 দিনে সামালিত ফারিবেন চাই। এহন ফিরর বাড়ি যার না? ইবা তো আজ বাইর ন। দলে দলে যার, এডে হাজার হাজার মানুষ, এই জমানাত তো বেগ্গুন বড় বুজুর্গ আলেম। এডে যাইয়েরে খাজা গরিবে নওয়াজ ফাঁক দি এক্কিনি দি যাই মিলাদ হুনের, হঅ না? মাহফিল, ইবা আরো দি বই লই। ফির সাব হডে উসমান হারুনি, ইবা ঘর মোবারকত, উজরাত, উজরাত বই লই। অলি আল্লাহ তো, খবর অর না? আচ্ছা, খবর নেই। খাদেম উগ্গুয়ারে ডাইক্কে। হায় মুরিদান, হুজুর, میں نظر میں دیکھتا ہے، یہ مجلس میں اولاد رسول حاضر ہے۔ ওসমান হারুনি রহমতুল্লাহ আলাইহি হঅদ্দে, এই মজলিসত উগ্গুয়া কি আইস্যে, আওলাদে রসুল। তুই বস না, ইতারা মিডিয়া চলের দৌড়। হ্যাঁ, ইতারা আকলে কবার দিন না পারি। ন বুঝো, তুই বদনা ছাড়া পায়খানাত গলি যাবি দে। ইতারা আইজো বুঝাই ন ফারি দে, এডে ইতারার ক্যামডাউন চলের দে, তোল্লাই বাজের দে হই দে, বুঝতাম হই দে, ওই তো, বুঝি ফাইবে নি? বসো না বলে। কি হইতো আছিল? আঁর হতা বুঝত আইয়ের না? বুঝিল। সিরিয়াস হডে? আঁরে দাওয়াত দিয়ে দিতে। ও সিরিয়াস। আর ভাতত গলে গিয়ে আঁরে বাজাই দি। হইবো দে হুজুরে ন খাইলে ন খাক, আঁর কোন খাইবে দে আগে। তোয়াই ন ফাইতে। হন্ডি, তার ন তুলত দে। ওই ফাঁস অই গেছে। আচ্ছা, বলে খিয়াল গরো। দরকারি বিষয়। না, মহব্বত মানুষ তে তারাই বেদ দিতারি। ন বুঝন। এহন হন মন্ত্রী যার না ফন্ত্রী যার ভাই। হারে হন্দি আটকাই ফেলাই দিয়ে হোয়া ন যার। মোড়ে মোড়ে দে পুলিশ দিয়ে দিয়ে। যেন উগ্গুয়া জাইঙ্গা ডাকাইত লই যার ফান। এডে আঁরার উদ্দি মুসিবত চলের। হইদে মাহফিলে যাইয়ুম, হইদে তুই তা মাগি বেজব গই। আর হনো দাম নাই দি। হনো দাম নাই, হন যার হইতে ইতে বেজব ন দেখি। উদু উদু কিরান দিন ইয়ে ফেলাই রাখি। আঁর দান মিলিয়ার তার উদু যাবি গই ফেলাই ফুটাই না লাগে। ন মুসিবত অই যাইবো তো। আহা। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু যিবা অর্ধ পৃথিবী শাসন গইজ্জে। ইবা হাঁদত তলোয়ার দি ঘুম যার দে, মিশরর মানুষ চাইতো আইস্যে দে। হযরত ওমর হদে ইবা হডে, হদে হডে গাছতলে ঘুম যার হই ন ফারি। আরে খোদা। যিবা অর্ধ পৃথিবী শাসন গরে কি গাছতলে ঘুম যা? ইবা রাজপ্রাসাদত না ঘুম যাইবো। ইতারা যাইয়েরে তোয়াইতো গিয়ে, ইবা হযরত ওমর হডে, ইবারে ফুছার লদ্দে। হযরত ওমর রাদিয়াল্লাহু ফুছার লদ্দে। হযরত ওমর হদে হডে, হদে ইবা আঁই এডে। কি তুই? তোর প্রহরী হডে, দারোয়ান হডে, দেহরক্ষী হডে? হদে আঁই চোর না। আঁরা তো 13 জনে শহীদি লেখা পড়িবো। ইতারার হনো কাজ কাম নাই নিয়ে। বড় গরি হ। আঁই যদি আল্লাহর ন্যায় প্রতিষ্ঠা গরি, এডার ভিতরে কেউ মারি ফেলাইলে আঁই শহীদ তো। আঁরে কিল্লাই শহীদ গরি সময় নষ্ট গরিবো মানুষ? আজি একজনর বাড়িত দেইলাম দে মোবাইলত। উগ্গুয়া ঘড়ি 280 কোটি টিয়া। আর 2 কোটি 80 লাখ টিয়া। উগ্গুয়া ঘড়ি। এইল্যা বাজে বাজে যিন্দি ফাইয়্যে আইনি আনি শুধু রাইক্যে দে। নাম ন হইদ্দে। বড় উগ্গুয়া মন্ত্রী। হ্যাঁ, হইদে বইন ফুত খাইলো, টাইম অইলে বুঝিবি। আনিল তুই। আহা, জোয়াব দেয়া ফরিবো আল্লাহরে। يوم لا ينفع مال ولا بنون। সম্পদ হামত আইস্তো ন তো। সম্পদ আগুনত জ্বালাইবো। উনর বে উনে দলা গরি সেক দিবো। কোটিপতি, শিল্পপতি, ইতার ফোয়াছা হনো হামত ন আইবো। এক্কান জাহাজ নাই, সাগর নাই নে? এক্কান সাগরত যদি আগুন ধরি যায় গই, অথচ চাইরমিক্কা ফানি। নিবাইবার হনো সুযোগ আছে না? ফানি আছে, নিবাইবার হনো সুযোগ? কিয়ামতর দিন শিল্পপতি অল জাহান্নামত জ্বলিবো দে। ধন থাইবো, ফোয়াছা থাইবো, হনো হামত ন আইবো। কিয়া? জুলুম গরিবো দে, চিটিংবাজি গরিবো দে, হাই ফেলাইয়ে দে। এইসে হন নি? ফ্যাক্টরি গরিবাল্লাই জাঙ্গাল অইতে 20 খানি, বাড়াই ফেলাইয়ে 23 খানি। উইতার গানো তুলি ফেলাইয়ে এক্কেবারে। উইতে হদ্দে না, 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 হদ্দে তোরে কি আর কি গেই? আর আঁই বেচি নে, হদ্দে তুই তো বেচা গরর দেখিলে, কিভাবে লোয়া ফরে তো জানা আছে তো। কেনে লবি? ও মা, আঁর আত কদ্দুর লাম্বা। আরে, কেলা, খাইলো। টাইম অইলে এনে বুঝি পাইবেন ফুত। ডাইরেক্ট ভর্তা বানাইবো দে, ফাড়াত। উতই বেগলা দিবো দে গালত দি। আর খাবি না গো। খাইলো বেন ফুত। কি দিবে? আল্লাহ বুঝিবার তৌফিক দোক। ইতারা হনো ফাতল ফাতল গোস্সা অন না? না, না, মজার জিনিস দেখাই দিতে দেরি। খাইতে লাভ আছে, ছিল বললে কি দিবে দেরি। তোঁয়ারা তুমি বাদ দিবে রে, দিলে খাইলে খাও, ন খাইলে উত্তর দই ন। এখন এই খাজা গরিবে নওয়াজ, ঠিক নে? মাহফিলর না? আঁই অদত আছি, ও ভাই, মাঝে মাঝে আগাছা পাইলে আঁরে দেরি। এখন উসমান হারুনি রহমতুল্লাহ, খবর অইয়ে না? এই খাদেম, یہ مجلس میں اولاد رسول حاضر ہے۔ হুজুর, কুন্দি আওলাদে রসুল? محبت لے کر میں بلاتا ہے۔ ইবা তো খাদেম এক দুরাই গিয়ে মজলিসত। হুজুর, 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 ঠেহরো, ঠেহরো, এক্কানা থামো। یہ مجلس میں اولاد رسول حاضر۔ ইবা চাইরমিক্কা সব আওলাদে রসুল হন আছো এক্কানা থিয়ো, আওলাদে রসুল হন আছো এক্কানা থিয়ো। এডে মনে দিন যে চলাই গেলে থিয়ো, কত মানুষ থাইতে। আবার গিয়ে গিয়ে। হুজুর, یہ مجلس میں اولاد رسول موجود نہیں، حاضر نہیں۔ ওসমান হারুনি রহমতুল্লাহ আলাইহি চোখ বন্ধ গরি হদ্দে, না, میں نظر میں دیکھتا ہے، یہ مجلس میں حاضر ہے۔ রওট যাও, আবার যাও। তো হুজুর যাই দে ইবারে চিন্নম কেনে? এবার দলিল লও। ইবারে হদ্দে বে চিনিবি কেনে, তইলে সোজা গরি দি। বাড়ি সাজিস্তান, কান্দাখানত। বাফর নাম গিয়াসউদ্দিন, গিয়াসউদ্দিনর বাফ কামালউদ্দিন, কামালউদ্দিনর বাফ নজমউদ্দিন, নজমউদ্দিনর বাফ আহমদ হোসাইন, আহমদ হোসাইনর বাফ ইব্রাহিম, ইব্রাহিমর বাফ মুসা, মুসার বাফ মুসা কাসেম, মুসা কাসেমর জাফর সাদেক, জাফর সাদেক ইমাম বাকের, ইমাম বাকের জয়নুল আবদিন, জয়নুল আবদিনর বাফ ইমাম হোসাইন রাদিয়াল্লাহু, ইমাম হোসাইনর বাফ হযরত আলী রাদিয়াল্লাহু, হযরত আলীর বাফ আবু তালেব, আবু তালেবর বাফ আঁর রসুলর দাদা আব্দুল মুত্তালিব। ইবার নাম অইলদে মঈনুদ্দিন। ইবার নাম? এবেলে চিনিবি নি? হদ্দে সাজিস্তান কান্দাখান। চিনিবি নি? চিনিবি। ইবার নাম, মার নাম মেহনূর। ডাক নাম উম্মুল ওয়ারা। ইবা আঁই মরতে দেরি নাই। ও বাবা, আগে গিয়ে। ইবার নাম মঈনুদ্দিন, সাজিস্তান কান্দাখানত বাড়ি, বাফর নাম গিয়াসউদ্দিন, মার নাম উম্মুল ওয়ারা, ডাক নাম মেহনূর। এইল্লা হইতে খাজা গরিব নওয়াজ হদ্দে, ইবা আঁই ছাড়া তো আর কেউ। ইবা হার দরবারত আই ফোঁছিলাম, যেডে আঁর কইলজা ধরি টান দিয়ে। আঁই এনে দূরর লাইনে গিয়ে গই, রাস্তা সাইড। হঅ না। এবার ফুরা রাস্তা ক্লিয়ার হঅ না। মজলিস ফরিষ্কার, বেয়াগ্গুন গরি লইয়ে। تیری صورت کے لیے ہے آیا ہے سورہ نور کا۔ লাইট ঢুকে জ্বলে। ওসমান হারুনির কাছে আই ফোঁছছে। হুজুর বেড়াই দিলে। বউত আল্লাহর অলি দেইক্কি, বউত মানুষ দেইক্কি, বউত বুজুর্গ দেইক্কি এই মজলিসত। কিন্তু আওলাদে রসুল তো আই ন ফাই। আজি আঁর মজলিস ধইন্য, আঁর মাহফিল ধইন্য, আঁর দরবার ধইন্য। ও মঈনুদ্দিন, সিনাত বাজো। এক বাজাত। আঁই আল্লাহরে বেশ কিছু দেখাইত ন ফাইল্লেও, এই দরবারত আঁই আল্লাহরে হইত ফাইত্তাম দে, হইত ফাইত্তাম দে, আঁর দরবারত একজন আওলাদে রসুল আই ফাইল্লাম। ওই, বুঝত আইয়ের না? মঈনুদ্দিন চিশতি, তাই গেল। 1 বছর ন, 2 বছর ন ভাই। এন মায়াত ফেলাই দে, এন ভালোবাসাত ফেলাই দে, খাজা গরিবে নওয়াজরে। হনে ওসমান হারুনি রহমতুল্লাহ আলাইহি, 20 বছর। ক বছর হইলা? আর এক্কানা বারো না। 20 বছর অইয়ে। তইলে এবেলে হিসাব গরি ফেলাই। বাড়িত্তুন বারত দে তো 14.5। অডে আছিল দে 2 বছর। হত অইয়ে? হঅ না? এডে 20 বছর। হ্যাঁ? আইজো বিয়া শাদি গরিয়ে না? ন গরে। এবেলা ইয়ো। এই তালর নাই ইত্তের। 20 বছর যেত্তে অই গিয়ে গই, ওসমান হারুনি রহমতুল্লাহ আলাইহি বুড়া ন অইয়ে? পীর সাব কি অইয়ে? বাজান বুড়ো অই গিয়ে। ও মইনুদ্দিন, ও বাজান হন না। 20 বছর থাই গেলা বাজি। আঁই বুড়ো অই গেইয়ি। বউত বার রসুল পাকর রওজাত গেইয়ি। আল্লার ঘরত গেইয়ি। এহন আঁর ফোয়া এতদিন থাই গিয়ে গই, ইবারে কিছু দঅন নান আঁর উদ্দি ফরজ অই গিয়ে গই। খেলাফত হদে। ঠিক নে? তবে বাজান ন নের, মর্জি না। তইলে ফুত, আজি উগ্গা নতুন অজিফা ল। কি অজিফা? 1000 বার সূরা এখলাস শরীফ ফরো, 1000 বার রসুল পাকর উদ্দি দরুদ শরীফ ফরিয়েরে আঁর লগে এক্কানা দেহা গরিবো। অজিফা আদায় অইয়ে। হুজুরর হাছে গিয়ে। হুজুর ফরগি? ফরগি না? এখলাস শরীফ ফরগি না? কুলহু আল্লাহ? অয়। 1000 বার দরুদ শরীফ ফরগি না? ফরগি, অয়। তইলে আল্লাহ শুরু গরিয়ে না। অ গরন। এক্কানা গরি চোক্কু বন্ধ গরি মাডির নিচে চঅ। মাডির নিচে দেইক্তা লাইগ্গো না, আ বাজান, চোগত কি ঢুকাই দিলেন? আঁই তো আল্লার জবিনত তাহতুস সরা ফইজ্জন্ত আগাগোড়া দেখির। লাইন চলের না? তাহতুস সরা দেইক্তা লাইগ্গো দে মইনুদ্দিন চিশতি। এডে আর কিছু দেইক্তা লাইগ্গো না? হদে অয়। ইয়ান দেইদ্দে মাটি, তারফরে দেইদ্দে ফানি, তারফরে আগুন, তারফরে আবার জবিন। তে এডের হেকমত বুঝো না? হদে এক্কিনি গরি বুইজ্জি। হদে কেনে? হদে মাটির নিচে ফানি, ফানির নিচে আগুন। কি বুইজ্জো? হদে আগুন ইবা যুদি ন জ্বইলতো, ফানি এগুন জমি যাইতো। আগুন ইবা যুদি নিচত্তুন ন জ্বইলতো, ফানি এগুন, তে আল্লার জবিনত হনো মানুষ ফানি আর হালাল ফানি, আসল ফানি, ফাতালর ফানি, ডিপ ফানি আর ন ফাইতো। ইয়াল্লাই আল্লায় সিস্টেম এগুন ভাগ গরি দি ফেলাইয়ে দে, বড় গরি হঅ। আর 1000 বার ফরিবে, আর 1000 বার কুলহু আল্লাহ শরীফ ফরিবে। ফরগি? ফরা অইয়ে, অইয়ে। এবেলে এক্কানা গরি চোখ বন্ধ গরি, অই কি হুজুর? হুজুর, কি দেখাইলেন? কি দরজা খুলি দিলে? আল্লার আরশে আজিম নামুন্নি দে, হনোদিন চোগে ন দেখি, আজি নিজর চোগে দেখির। আর কিছু দেইক্তা লাইগ্গো না? অয়, কি দেখো? ও না, এটা আর কি আসমান ইয়ান এনে বুলি। দে না, আসমান ইয়ান অইলদে নীল রঙর ফানি। তই দ্বিতীয় আসমান চাঁদি দি, তৃতীয় আসমান তামা দি, চতুর্থ আসমান রূপা দি, পঞ্চম আসমান স্বর্ণ, ষষ্ঠ আসমান ইয়াকুত, সপ্তম আসমান মতি ফাত্তর। তারফরে ফেরেশতার মইসত জুমারাত ফাত্তর, জান্নাত সাত আসমানর উদ্দি, জাহান্নাম আরশে মকিন অইতে তাহতুস সরা ফইজ্জন্ত। বড় গরি হঅ। কেন দেহানর ফর চঅ। ফিরের বাড়ি। উত্তরে দক্ষিণে ফুবে ফশ্চিমে বেগ্গুন দেহা শেষ। চোগর পর্দা খুলি দিয়ে না? এবেলে শেষ। বুঝত আইস্যে না? এত্তুন সহজ ভাষার ওয়াজ আর নাই। এত সুন্দর গছানো এবং উন টাইনতে টাইনতে এত না আধক থাইকতাম দে। উন আঁই দ্রুত কই ফেলাইদ্দি, ভালা গরি বুঝি ফেললে। আল্লায় আমল গরিবার তৌফিক দান গরক। এহন, ও ফুত, আঁই বউত বার আল্লার ঘর রসুল পাকর রওজাত গেইয়ি। এবার লাস্ট বার আঁর তোঁয়ার লাই ফার্স্ট বার। হঅ। আঁর লাই লাস্ট বার, তোঁয়ার লাই ফার্স্ট বার। এক্কান আল্লার ঘরত্তুন সফর গরি আই গই, আঁই আর যাইত ফাইত্তাম ন, বুড়ো অই গেইয়ি গই। এক্কানা তোঁয়ারে নিয়েরে আঁর নুরুন নবীরে গছাই দি আই গই। হুজুর হারে লই? হদে উগ্গা কাফেলা গরো। হঅ না। কাফেলা গরিবে দে আঁর মুরিদানর মইধ্যে যিবা অজিফা বেশ আদায় গরিয়ে, যিবারে আল্লার অলি হোয়া যায়। হঅ না, যিবারে আল্লার অলি, যিবা অজিফা বেশ গরিয়ে, খলিফার উপযুক্ত। তে এইল্লা গইত্তে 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 প্রায় ধরো না 60-70 জন বাছা বাছা জমা গরিয়ে। এডে তো হাজার হাজার লাখ মুরিদান, বুইজ্জো না? এত্তুন 60-70 জন বাছি বাছি কি গরিয়ে? মানে উন বেগ্গুন বুজুর্গ, বেগ্গুন কি আল্লার ওলি। সুবহানাল্লাহ। এডের মইধ্যে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি আছে, এডে ওসমান হারুনি রহমতুল্লাহও, এই 60-70 জনর ভিতর রওনা দিয়ে, রওনা দি আবার যেন আগে হুক্কে যাইবেন, হদে কাবা শরীফ ঘুরি আইয়েরে মদিনাত আইস্যো। কারণ মদিনা ইয়ান আঁরার বাড়ি। যতদিন মনে হয় ততদিন থাইক্কুম। আগে কাবার তোয়াফান গরি, তো কাবাত্তুন তোয়াফ গরি মদিনা শরীফত আইস্যে ওসমান হারুনি। হদে কেউর বাড়ি ঘরে যাইবার সুযোগ নাই, হনো বোর্ডিংঅত থাইবার সুযোগ নাই। আঁরা এক্কান মদিনা শরীফর মইধ্যে তাবু টাইক্কুম। হঅ না? মদিনার মইধ্যে কি থাইক্কুম? তাবুর মইধ্যে বেগ্গুন থাইক্কুম, হানা ফিনা এডে ফাগাইয়ুম, ইন্দিত্তুন নামাজ অইবো, ইন্দিত্তুন জিয়ারত অইবো। বেগ্গুন ইন্দি, হাছাহাছি। বড় গরি হঅ। এহন কি গইল্লো? যাইয়েরে ফোঁইছ্যে। মক্কাত্তুন মদিনাত আইস্যে তাবু টাইক্কে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি চোগর ফানি ছাড়ি দিয়ে। আরে, কোনোদিন জীবনত মদিনা শরীফ এই প্রথম আইস্যি দে, আঁর ফিরে বলে বউত বার আইস্যি। ইবা তো আঁর নানা জান। রসুল পাক তো ইবা আঁর নানা জান। আঁই আওলাদে রসুল, আঁই নাতি। মঈনুদ্দিন চিশতি, আব্দুল কাদের জিলানী যেন নাতি, আঁই খাজা মঈনুদ্দিনও নাতি। এইবারে তারা তাবুত লাকি দি খাজা গরিবে নওয়াজ আস্তে গরি রওনা দিয়ে রসুল পাকর রওজা। যাইয়েরে, হায়রে, আঁর নুরুন নবীর রওজা এত সুন্দর, এত সুন্দর, এত সুন্দর। চোগর ফানি ফরের। আঁর আব্বাজান ছোড হালে গেইয়ে গই, আঁর মাও গেইয়ে গই। 20 বছর ফিরের বাড়িত থাই গেই। আঁত্তে মনে হঅর আর আঁর ফিরের বাড়িত ন যাই, বাদ বাকি জিন্দেগিয়ান আঁর রসুলর কদমত হাডাই দিবাল্লাই। আঁর মনে চাদ্দে বাদ বাকি জিন্দেগিয়ান আঁর নুরুন নবীর কদমত হাডাই দিবাল্লাই। উগ্গা আগে সালাম দি দয়াল নবীরে। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ। সুবহানাল্লাহ। সালাম দিয়ে না? নুরুন নবী উনার না? সুবহানাল্লাহ। হায়াতি খায়রুল লাকুম ওয়া মামাতি খায়রুল লাকুম। জিন্দা না? আল আম্বিয়াউ আহইয়াউন ফি কুবুরিহিম ওয়া হুম ইউসাল্লুন। প্রত্যেক নবীরা মাজার মোবারক, রওজা মোবারকে জিন্দা। শুধু জিন্দা ন, ওয়া ইয়াহুজ্জুন, হজ গরে, নামাজ ফরে, ওয়া ইয়াসুমুন, রোজা রাখে। বড় গরি হঅ না। মরা ন হইয়ো, মরা হইলে ইমান যাইবো গই। কেউ যদি রসুলরে মরা হয়, ইতে ইমান গেইয়ে গই, এটার দলিল তোয়া ফইত্তো ন। এটার দলিল লাগতো ন, ইমান যাইবাল্লাই আর। তই সালাম দিয়ে না? আঁর রসুলরে সালাম দি দে না। আঁর নানা জান আঁর উত্তর কা ন দের? আহা, মনে সাথ দে। আঁর নানা জান আঁর উত্তর কা ন দের? সালাম দিয়ে রাই গিয়ে, চোগর ফানি ছাড়ি ছাড়ি তাবুত আইস্যে। তারফরর দিন আবার দিয়ে দুম। তারফরর দিন আবার দিয়ে আঁর রসুলরে কি দিয়ে? কবার অইয়ে? কও না। দুইবার অইয়ে। ওই তিনবারর মধ্যে কবার অয়? তিনবারত ওসমান হারুনি রহমতুল্লাহ আলাইহি ফীর সাবরে হদ্দে, অ বাজান, আঁই নুরুন নবীরে সালাম দি, আঁর নানা জানরে, আঁর সালামর উত্তর কা ন দের? আঁরা দিত ফারিগুম দে, উত্তর লইবার যোগ্যতা আঁরাত্তে, কিন্তু আওলাদে রসুলত্তে, কও না, কও না, অলি আল্লাহত্তে, আহলে বাইতত্তে, সাহাবায়ে কেরামত্তে, কারণ এদ্দুর মর্যাদার পৌঁছি গিয়ে। বড় গরি হঅ। এহন ওসমান হারুনি হদ্দে, আঁই আঁর নুরুন নবীরে দুই দিন কি দি, কিন্তু উত্তর, আঁরে কি ভালা ন বাসের না? ওসমান হারুনি মুচকি হাসি দি হদ্দে, বাবা, এক্কান জিনিস রেজাল্ট লইবাল্লাই 3 দিন অপেক্ষা গরা ফরে। তিনবার কি গরা ফরে? অপেক্ষা গরা ফরে। হ্যাঁ, ফীরর হতা উনি নিশ্চয়ই এই 3 দিনত আজিয়া এশারর নামাজ ফরি আর তাবুত নুয়াইয়ে খাজা গরিবে নওয়াজ এক্কই এশারর নামাজ দুয়া ফরি মসজিদে নববীত থাই গেল গই, তাহাজ্জুদ আদায় অইয়ে, ফজর আদায় অইয়ে। রে, এই ফজরর নামাজর ফরে রসুল পাকরে কি দিয়ুম? এই নিয়ত গরি যখন বই লইলো, বই থাইকতে থাইকতে সালাম ফিরাইয়ে, ও নানা জান, আঁর ফীরে হইয়ে দে 3 দিনত এক্কান রেজাল্ট। আইয়ে এইল্লা সালাম ফিরাইবাত্তে দেরি, এই টাইমত যিবা মদিনা শরীফর খাদেম আছিল, খাদিমুল উলা। ইবা হদ্দে বা, হার নাম মঈনুদ্দিন, বাফর নাম গিয়াসুদ্দিন। এই মানুষরে আঁই স্বপ্নত দেইক্যি দে, আঁর নুরুন নবী হইয়ে দে ইবাল্লা বলে ডাইরেক্ট সরাসরি রসুল পাকে কথা বলবে। সালাম দিয়া ন ফারে, ইয়ার আগে খবর আই গিয়ে। محمد سرِ قدرت ہے، لمزِ اس کا کوئی کیا جانے، شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا বুঝত আইয়ের না? হ্যাঁ, ইবা হদ্দে আঁরে বলে রসুলে ডাইক্যে। ওমা, আঁরে কেনে নুরুন নবী ডাকে? আঁরে কেনে নুরুন নবী ডাকে? এ কথা যেত্তে আঁর রসুলর রওজা খুলি দিল। আরে অবুক, আঁই কেনে নুরুন নবীর রওজা মোবারকত ঢুকবো? আমি কিভাবে রসুল পাকের রওজা মোবারকে ঢুকবো? চিন্তার মধ্যে পড়ে গেল। উচ্চস্বরে বলুন, সুবহানাল্লাহ। মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা। বলো, মদিনার গোলামি আমায় দে, ও মদিনা। গোলামে মোস্তফা যারা, সঠিক ঈমান পেল তারা। গোলামে মোস্তফা যারা, সঠিক ঈমান, সেই ঈমান নসিব কইরা দে, ও মদিনাওয়ালা। আল্লাহ কবুল করো। বিরক্তি লার না? 3 দিন। আর নবী সালাম দের। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূল। দিয়ে না? এনে দিতে দেরি, রওজাত্তুন আওয়াজ আইতে দেরি। ওয়া আলাইকুমুস সালাম, ইয়া কুতুবুল মাশায়েখ। হ্যাঁ, রসুল হদ্দে রওজাত্তুন। ওয়া আলাইকুমুস সালাম, ইয়া কুতুবুল মাশায়েখ। আহলান সাহলান ইয়া হাবিবি। আঁর নবী উত্তর দেদ্দে। ও আঁর বন্ধু, ও আঁর কলিজার টুকরা নাতি। ইযহাব ইলাল হিন্দ ওয়া হুয়া সুলতান। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহিনশাহে মদিনা, শাহিনশাহে সিরকোট। ও মঈনুদ্দিন, কবুল অইয়ো, তোঁয়ার সালাম কবুল অইয়ো, তুঁইও কবুল অইয়ো আঁই নবীর কাছে। কিন্তু তোঁয়ারে এডে রাখি ন ফারির। যেডে শেষ বাত্তি জ্বলের, এডে মোমবাত্তির হনো দরকার। বাত্তি ন জ্বলেদ্দে, ইসলাম ফোঁছাই ন ফারিদ্দে জাগা থাই গিয়ে গই দে, ইয়ান অইলদে হিন্দুস্তান। তোঁয়ার বাত্তিগুয়া এডে জ্বলিলে, ইবা আঁই এন জ্বলা জ্বলাই দি দিবি, কিয়ামত ফইয্যন্ত জ্বলিবো। ইযহাব ইলাল হিন্দ। আঁর রসুল হদ্দে যঅ গই, হডে? ইলাল হিন্দ, ভারতত, ওয়া হুয়া সুলতান। এডে বাদশা বানাই দি, রাজা বানাই দি, আজি বানাই দি। আহা। চোগর ফানি ছাড়িয়ে না? আঁই হিন্দুস্তান ন চিনি। নুরুন নবী হদ্দে তোঁয়াত্তে চিনা ফইত্তো ন। খালেকে কুল বানায়া, মালিকে কুল নবী কো বানা দিয়া। দুনিয়া আঁই নবীর আতর তালুত, ইন্নাল্লাহা জাওয়া লিয়াল আরদা হাত্তা রাআইতু মাশারিকাহা ওয়া মাগারিবাহা। গোডা দুনিয়া আঁই নবীর আতর তালুত, তোঁয়াত্তে চিনা ফইত্তো ন, আঁই ক্যাটালগ বাতাই দির। ইন্দি এই মদিনা শরীফত্তুন ডাইরেক্ট হিন্দুস্তান দেইকতে লাইগ্যো না? হয়, ইয়া রাসূলুল্লাহ, দেখি ফেলাই। এই রাস্তা আর ন ভুলিবে, বড় গরি হঅ। ইয়ান খাজা গরিবে নওয়াজ মৃত্যুর টাইমত কইয়ে কুতুবুদ্দিন বখতিয়ার কাকিরে। হদ্দে নুরুন নবী মদিনা শরীফত্তুন আঁরে যে ক্যাটালগ দেখাইয়ে, মদিনা টু হিন্দুস্তান, হদ্দে ইয়া এহনো চোগত ভাসে। বড় গরি হঅ। এক দুঁরে ফীরর কাছে আই গিয়ে। ও বাজান, ও বাজান, আঁর নুরুন নবী আঁরে কি সালাম লইয়ে? হদ্দে সালাম ন লয়, আনা আসমাউল কালাম। রসুল পাকে কি কইয়ে হুনাই বেগ্গুন হুন্নি। আঁর দায়িত্ব দরবারর শেষ অই গিয়ে গই, নুরুন নবীর দায়িত্ব এডে দি ফেলাইয়ে। এহন তোঁয়ার আর হনো মিক্কা যঅনর দরকার নাই, যেডে কইয়ে, ও মা একালা কেনে যাইয়ো, মা আঁই তো কিচ্ছু ন চিনি। হডে বিয়া, হডে শাদি, হডে কি? এত্তুন বাঁচিয়েরে 20 জন মানুষ আঁই তোঁয়ার লই দি ফেলাইলাম। এ 70 জন আইন্নদ্দে এত্তুন হজন? 20 জন। হত হষ্ট গরি গিয়ে, বউ ফোয়া ছাড়ি, অথচ আর বাড়িত ন যায়, ইসলামর লাই বাইর অই গিয়ে। আর এই ফুতাইনে হঅর দেখা যায় বলে গাঁজা খায়। হত জরমের সমস্যা ওডা, হউয়া বেডাত্তুন তোর মা ফোড়া লইল দে। তুই হতা আন যে হই ফেলালি। 90 লক্ষ মানুষ মুসলমান অইয়ে দে। কিয়ামত পর্যন্ত এই 90 লাখ মানুষ জাহান্নামিত্তুন জান্নাতি বানাইয়ে দে। খাজা গরিবে নওয়াজরে এ জিলবে ইয়ান দি কদম ইয়ান চুইছতে চুইছতে যদি সেত তুলিও ফেলায়, খাজা গরিবে নওয়াজর ঋণ শোধ করতে পারবে না। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। হত সমস্যা। আঁর খাজা গরিবে নওয়াজর লই মস্কারি গরেদ্দে। খাজায় বলে গাঁজা খায়। হত বড় অফরাধ। মৌলই নামে কলঙ্ক। খাজা গরিবে নওয়াজরে ফেস্রাফের সময় তুইল্লে মৌলই গুন অইবো না? কার লই কি মস্কারি গরের তারে? আঁর গাউসে ভান্ডারির ফেসাগর সমতুল্য অইবো না? আঁর শাহেনশাহে সিরিকোটের ফেসাগর সমতুল্য অইবো না? উন যে মস্কারি শুরু গরি। ইয়াল্লাই জুতা যত দামি অক, হডে কইলাম দে। আর টুপি ইবে যত হস্তা অক। শুধু নবীর মহব্বত থাইলে ইবার মাথাত লাইবে, আর ইবে হত্তর মুফতি, হদুয়া ডিগ্রি ওয়ালা তো চঅনর দরকার নাই। এশকে রসুল আছে নি ইয়ান চাবার দে। ঠিক নে? ইয়ান তো আইবা তো। আর কিছু ন লাগে। আনা সাগরর ফারত, হঅ না হডে? ফারত আই হদ্দে আরে, খাইবা না বরি বই ফুতাই। আঁর নুরুন নবী ফাটাইয়ে দে, আঁরে বাদশাই গরিবল্লা। বড় গরি হঅ। তাই গেল গই বাদশাই গরিবল্লা, খাজা গরিবে নওয়াজ। আনা সাগরর যেত্তে ফারত আইয়ে, যে আইয়ের ইতে বাজে, যে আইয়ের ইতে বাজে, যে আইয়ের ইতে বাজে। মোটামুটি যে আইয়ের কলমা ন ফরি যাইত ন ফারে। বাতাস ইবাত বাজি গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। খবর এক্কান থায় না, খবর অই ন যায়। ফিতর আজ ফইজ্জন্ত ফোঁইছ্যে না? এই যে হঅ না। আমারে মা 5000 বলি ফাটাই দি বলে খাজা গরিবে নওয়াজ আলগাইয়েরে বার গরি দিতো। 5000 বলি ফাটাই দে, মানুষ অইলদে 21 জন, এই যে হঅ। মানুষ কজন? কিন্তু 21 জনে উনারে 5000 ফাটাই দে আলগাইয়েরে কিত্তু বার গরি দিতো। খাজা গরিবে 5000-অর ফাটাই দে, উন আইয়েরে বলে খাজা গরিবে। হদ্দে কোনো ব্যাপার ন, ইবারে আলগাই লই এক্কেবারে বর্ডার পাস গরি তালা মারি দিয়ো। বার গরি ঠিক। ইয়ে তো ফিতর আজরে তো বুঝাই আজাই দিয়া গিয়ে। দে খাজা গরিবে নওয়াজ হদ্দে, ন, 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 আইয়ের, আইয়ের, আইয়ের। এ হঅ। আইয়ের, আইয়ের, জলি জিকির শুরু গর। হাসবি রব্বি জাল্লাল্লাহ মা ফি কলবি। আয় নূর মোহাম্মদ। দিয়ে, জলি জিকির দিয়ে না? জিকির। ওই ফালুয়ান ওলা জুইট্টে। ফালুয়ান জুইট্টে হঅ না। কিরে ওডা, উন তো ঢুলের, এই হঅ। উন কিরে? আর সুজ ইবা তুইল্লে বেডা গম লার, এই হঅ। সুজ ইবা তুইল্লে গম লার, যে ধর্মর অইবো গই, টান ঠিক আছে। এক্কান গোল অইবো, খাজা গরিবে নওয়াজ হদ্দে বইয়ো নি চাইলে অই দে। এডে লাইন ফিটিং গরি ন ফারি, ন বইয়ো দে। এডে বেয়াগ্গুন যেত্তে গোল অই বইস্যে ভাই। نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر۔ লাইন উগ্গুয়া দিল দে আঁর ফুতাইন ঢুলত। ঢুলের না? ঢুলের। ভান্ডার শরীফ ন যাইছে, ওডা মাইজভান্ডার বেদাত, বেদাত, বেদাত। আর একদিন বন্ধুর লই বেদাত কইন্যা গেইয়ে গই। হদ্দে যাইয়েরে চাই আই। দেদি তুই তার আগে ঢুলের। কিরে বেডা, আজীবন বেদাত করি তুই ঢুলর কা? হদ্দে ঢুলির দে রে বেডা, ঢুলার দে। যিবা যার গই গরে ইবার লাইন আগে গলত। ঢুলতে ঢুলতে উরের গান তো ফেলাইয়ে, এখন সিদ্ধান্ত লইতে নিচের গান হত্তে ফেলাই দের। কেন লাইন গলাই দিয়ে হযরত কেবলা সহ ভাই। বড় গরি হঅ। এডে ধাইবার সুযোগ নাই, যার গই গরি দিলে কত শিয়ানা রে, ফুন্দর লুঙ্গি খুলি দুঁরার দে। ভুলর ফাল্লা। এলে বউ শিয়ানা দেখি দে, হর উরের গান খুলি দে ন, নিচের গান তো খুলাই দুঁরার দে। তোর ইজ্জত কদ্দুর আছে কেন চাইয়ে না। আজীবন বিয়াদবি গরি গেছ। আচ্ছা, ইয়ো। লাইন গলাইয়ে না? একদিন ন, দুই দিন ন, লাইন গলাই দিয়ে খাজা গরিবে নওয়াজ হদ্দে আঁরো, কারণ ধর্মের দাওয়াত দিয়ে আই। 40 দিন লাই দিয়ে বিলে হদ্দে জিকিরের মধ্যে। কদিন? হডে খানা, হডে ফানি, দাড়ি উডি গেইয়ে, মোছ উডি গেইয়ে, নখ উডি গেইয়ে। 40 দিন বাদে বলে লাইন টানি দিয়ে, তাসির দেখি। লাইনের তার যখন ছাড়ি দিয়ে, বেয়াগ্গুন আর ঠেং ছাড়ি শিখে গিয়ে। তে খাজা গরিবে নওয়াজ হকগরে লারি হদ্দে, তোরা আছস না? হদ্দে আছি। হদ্দে আলগাই। অনরে নিবেল্লা আইস্যি, এখন আঁরারে হনে আলগার? আঁরা অনরে নিয়েরে আলগাই ফেলাই দিবেল্লা আইস্যি, এখন আঁরারে হনে আলগার? হডে ভাত, হডে ফানি, আঁরা হডে আছিলাম? খাজা গরিবে নওয়াজ হদ্দে, আজিয়া তোরারে 40 দিন ফইজ্জন্ত ফেলাই রাখি দে, কি দেইক্কো? কি দেইক্কি যেন? এক জিকিরত মদিনা শরীফ বলে অই গেল। নুরুন নবী হদ্দে, আঁর আতত কলমা ফরা ফইত্তো ন, এডে মদিনার চেরাগ উগ্গুয়া ফোঁছাই দি, জান্নাত যুদি লইতো মনে হঅ, من قال لا إله إلا الله فدخل الجنة। কলমা ফরি ফেলা গই আওলাদে রসুলর জবানে, ডাইরেক্ট ইন্দিত্তুন জান্নাত দেখিবি। কাম গরি দি, লা ইলাহা মুহাম্মদ রাসূল। চুমা বিয়াগ্গুনে খাও না, ডিস্টার্ব গরো। খবরদার, চুমা খাও। আঁর রসুলে হদ্দে, أنا طالبه صفوف القيامة। যে ব্যক্তি চুমা খাইবো, وقائده في الجنة। কিয়ামতর দিন কাতারত্তুন ইতারে ধরিয়েরে বেহেস্তত ফোঁছাই দিয়ুম। চোগে আঁশু মারিলে চোগর বিপদ। আঁর নবী হদ্দে মহব্বত গরি চুমা খাইয়ো, ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। কেউ মহব্বত গরি চুমা খাইয়ো, ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কাব্বালাহু ওয়া ওয়াদাআহু আলা আইনাইহি, দুই চোগত চুমা মারিবো, হদ্দে হনদিন মওতর আগে আঁধা অইয়েরে ন মরিবি, আঁধা অইয়েরে অন্ধ অই ন মরিবি। ন খাইলে তো ন হক। আঁরা হই নে, আজীবন খাইয়ো। বড় গরি সুবহানাল্লাহ। শান্তি লাগে না? ফিত্তর রাজা হদ্দে কিরে ওডো? ওই ফুতাইনরে ফাটাইলাম তো হডে গেল? উগ্গা তো ফেরত ন আইল। দারোয়ান উগ্গা হদ্দে নমস্কার, হদ্দে কি দরকার? ভিতরে হডে? হদ্দে খবর নেই। তইলে মার হাছে গেল, অ মা, কি হঅ? হদ্দে কি হওয়া ফইত্তো ন, যেত্তুন আইস্যে এডে যাইবি গই ওডা, বুদ্ধি আঁর গান লঅ। যেত্তুন আইস্যে এডে যাইবি গই বুদ্ধি। মা চালাক আছিল, গণক আছিল। হদ্দে কি গরিবি? হদ্দে ফানি বন্ধ গর। আনা সাগরর ফানি কি গর? গিরি ফেলা। অনে অনে ফানি খানা, দোয়ান দান যা আছে বেগ্গুন বন্ধ গরি দে, ইবার নামে। ইবার বেচা নাই, আর কুনে খাইবো? কিন্তু ইবার নাই। ইবার হনো বেচা কিনা নাই। উন তো কলমা ফরাই বাড়িত ফাটাই দি। ফানি বন্ধ গরি কিনা? আনা সাগর বন্ধ। আহা। দোয়ান দান? বন্ধ। কিছু ন দের। তা খানা ফানি ন তাইলে মানে ঠিক ইত্তারে না? ভক্তবিন্দু ওয়ালা কুড়িয়ে কইজ্জে ন, হদ্দে বাজান, অনর লই আইস্যি। এই ফরিবেত গোসল আসল গইত্তাম, উজু বানাইতাম, নামাজ দোয়া ফইত্তাম, দোয়ান দান তো কিছু কিনি ফিনি খাইতাম, মাইনষে দিতো। এহন তো বেগ্গুন কেন গরিবো? খাজা গরিবে নওয়াজ হদ্দে, এডে নুরুন নবী হইয়ে দে, ওয়া হুয়া সুলতান। এডে বাদশা বানাই আঁরে ফাটাইয়ে দে। ইতে যাইবো গই দে, আঁই থাইক্কুম। তো কেনে থাইক্কুম? হদ্দে যে বার গরিয়ে না জিনিস। তইলে তুই হত্তি, হত্তি মানি বাধা না? এই সব। হত্তি মানি? হত্তি, এতে হত্তি। বুড়া বুড়ি অলে জানিবো, তোরা বুঝবি না। হত্তি এতে মাছ জানি, মাছ জানি গলন ন দিতো, ওই হত্তি ইবে। এনে ডাইরেক্ট গালত গলাই দিতো, গলা, যা আমার টান টান। তোর গলত দি হিসাব নাই। ঠিক নে? মাইট্টা বাসন আর হত্তি ইবে, ফানি কইলে গলাই দি গালত দি। ঠিক নে? ফানি খুঁইজ্জে, এক্কেবারে গোডা নাই। দি ফেলে তার স্কিমের ফানি। যা মনে কর টান টান। এহন হত্তি হঅ না। সাধারণ কুনু হত্তি নয়, ইবা আওলাদে রসুলর হত্তি। বাদে না, বড় গরি হঅ সুবহানাল্লাহ। এই ধর! ইবা লই যা, এক বদনা লই যা, এক বদনা, বেশি ন লার। হঅ। বেশি ন লার তো, খবর না। তো ন দিলে কেন গরিবো? এরে যে গিরে গিরে গোল গোল আগে দিয়ে গি। হদ্দে ন দিলে কি গরিবি? আগে ফুইসাই চাবি, হই চাবি, যদি ন দেস, আনা সাগরর ফানিরে হবি দে, অ ফানি, আওলাদে রসুল খাজা গরিবে নওয়াজ হইয়ে দে, হত্তি গই ফুরাই দিবে লাই, উড়িয়া এরে বাদানাত গলে যাইবো। যা। গেই। বল আইস্যে না? হঅ না, বল আইস্যে না? হতা তো মজবুত। অ ভাই, এক বদনা ফানি। অবু, কি বদনা ফানি? বাজিলেও না ফাক। কেন ফাক গলা যাও? মুতিয়েরে ফানি অইলে ন লদে। ফুরা ফাক বিলে হঅ দে। বদনা বাজিলে না ফাক। চাইয়ো না, বউত বেধর্মী। টিল্লে ফুরাই লই যাইতো না, হনো মুসলমানর বার আত ফইল্লেও ফানি ফেলাই দিবো। এই যে হন নি? বার আত ফইল্লেও ফানি ফেলাই দিবো। আর আইলে না ফাক, কেন ফাক অলা? ফজর ঘুম দিয়েরে তাইলে ফিরে দে। তোরা আঁর বিরুদ্ধে মিটিং গরার জন্য। ইক্কে খিয়াল গরছো না, হাছাই তো। মুদান মারিয়ে না। আল্লাহ আমল গরিবার তৌফিক দঅক। ভাত খাইয়ো না? তোঁয়ারা হইতো ভাত খাইয়ো না? আঁই ন খাই দিম, খিয়াল ন গরো। ইয়ান হই দিও ভাই, খাইয়ো, হইয়ো, হইলে। ওই ফাঁস গরাই দি। আচ্ছা, কি আইয়ো? কি হইতাম আছিলাম? এই বদনা। এই যে হন নি, সত্যি। এক বদনা। যার গোয়াল তো বালা থাকে তো। যার গোয়াল তো, ওডা ফিত্তরা যে চাই লইয়েনে এক ফড়ক বদনা দূর গরি দি ফেলা চলবে। ইবা দি যে গোডা আনা সাগর ইছি ফেলে বিতি জানে না। এই তো অত হই ন ফারে। এইল্লা ঝামেলা বাজি অইলে তুই তো অত এই বাজার ন পাই। ওইবা তো বিসমিল্লাহ, ওবা আঁরার আতে দিতে না, তোঁয়ার আতে লইয়েরে একটা আলাদা গরি। ইবা তো বিসমিল্লাহ গরি টান উগ্গা মারি গিয়ে দাও ভাই। এক টানে লই তো খাজা গরিবে নওয়াজর কাছে গিয়ে গই। ইতারা বলে একজনে স্যার, একজনে স্যার। ইতারা দারোয়ান অলে একজনে স্যার। হদে ওডো, ফইরত স্কিম চালাইলে, তলা তলি এক্কানা বাজাতা। এইল্লা নেই দি। ইয়া কি গরিবি? কি গরিবি মানে? আল্লার শুকর আদায় গরি শুধু দুঁরিবি দে, আঁরা দে বদনাম ন গরলো, ইয়ান আল্লাহ। আঁরা এই ফইরে দারোয়ান। আল্লার শুকর আদায় গরি শুধু কি গরিবি দে? দুঁরিবি দে, কারণ আঁরা এই ফইরে দারোয়ান আছিলাম, আঁরা যে মাছর লগে, ব্যাঙর লগে যে এডে ন গরলো। হত্তর কেলা কেলাই দিল দে। আজমিরেতে দয়াল খাজা কি কেলা কেলায়, আজমিরেতে আয়না সাগরের পানি ভরিল। উন তো বেধর্মী অল জানে। তোরা আগলত কুত্তায় ফেশাব গরিবে না বেয়াগল। তুই যে খাজা গরিবে নওয়াজর লই মস্কারি গরর। খাজা গরিবে নওয়াজ যে আনা সাগরর ফানি বদনাত গলাইয়ে শুধু মুসলমানে জানে দে না, 36 জাতে জানে। ঠিক নে? তার চোগত কুত্তায় ফেশাব গরিবে না, তার আগলত শুয়োরে ফেশাব গরিবে না। দাড়ি টুপি লাই তুই ন বুঝস দে। এই যে হন নি। উন আগলর অভাব অইয়ে দে। বেধর্মীয়ে বিশ্বাস গইয়ে, বেধর্মীয়ে ইমান আইন্যে। তে ধর্মত্তু আইয়েরে ইমানত্তু যার গই। ইয়াল্লাই যে চিনি ফেলাইয়ে ইবা সিদ্দিকে আকবর রাদিয়াল্লাহু অই গেইয়ে গই। যিবা ন চিনে ঘরত থাইয়েরে ইবার নাম আবু লাহাব, জাহান্নামত গেইয়ে গই। কি কঅ? আফ্রিকার বেলাল হাবশি জান্নাতের টিকিট পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। ইয়ামনের ওয়াইস করনী নবীর জুব্বা পায়, আবু জেহেল আবু লাহাব চাচা হইয়া জাহান্নামে যায়। ঘরর গুন জাহান্নামত যার গই, বাআর গুন বেহেস্তত যার গই। শুধু একমাত্র ন চিননের বেশ কম। ঠিক না? ইয়াল্লা আদবে খোদা, বেয়াদবি যুদ্ধ। আদবে খোদা, আল্লাহ আমল গরিবার তৌফিক দঅক। দারোয়ান বেগুন ফুঁইচ্ছে। ও ফিত্তরাজ, আই গেই। ফিত্তরাজ তো খুশি অই গেইয়ে যে নিশ্চয় ইবা গেইয়ে গই, গেইয়ে গই। ভালা অইয়ে, খুশি লার, গেইয়ে গই। হদে ইবা ন জবানি গেইয়ে গই। আনা সাগরত ফানি নেই। ফিত্তরাজ হদে কি উনালি? এহন তার তো গলার ভিতরে ফানি নাই। তোরা যে উনালি, আঁর গলাত ফানি নাই, দুঁর মাইল্লে তো গরাত, এডে গরাত ফানি নাই। গরাত, হডে, এডে। কুচ্ছলর লস, ডাবের ফানি, ছঅলর দুধ, গরুর দুধ। কেন গরি টান মারি গেছ। যত ফুসকনি ফইর আছে। হডে? লড়া বুতু। খাজা গরিবে নওয়াজ আইস্যে দে বউত জনে ন জাইনতো। ফানি যেত্তে টান অইয়ে না। খবর অইয়ে না? খবর অইয়ে। কি অইয়ে, কি অইয়ে, কি অইয়ে? গোডা ফারা হু হু গরের, কি অইয়ে? কি অইয়ে? এত্তের বুড়া অল নাই নে? এগুনর হাছে জোয়ান অল গেইয়ে, অ বাজান ফানি হডে গেইয়ে? ডাবর, কুচ্ছেলের, ছঅলের, গরু, দুধ গেইয়ে, ফানি গেইয়ে, বউরে ফানি গেইয়ে, কি অইয়ে? হদে ফিত্তরাজত্তু হদুয়া জাদুঘর আছে, জাদু দি ফানি টানি ফেলাইয়ে। হদে এনে তো মরা ফরিবে, কুত্তুরে হাই ফেলাই তেনি চাই। এনে তো ফানির জ্বালা মরি যাইবো। গাছ বাঁশ লাডি হোদা হন্তা কোদাল যা আছে, বেক লই বার অ। ফিত্তরাজরে ভাই গিরি ফেলাইয়ে ভাই। এনে মরা ফরিবে, তুই ফুতরে লই মরি। যেডে মরি যাইবো। ফানি টান দিয়ার খবর অইতো। আঁরার বাঙালিত্তু একদিন খবর অইয়ে। কেন কইতারা না? একদিন লাল এক্কান 1 টিক্কে ফইছে। আঁর ফুতাইন হদুয়া দান বাক্স হাই ফেলাইয়ে কইতো নি। 1 টিয়া লাল ফইছে, খেয়াল আছে না? কইতো ন ফারি। আমারে মা হত হদুয়া জামিয়ার বাক্স হাই ফেলাইয়ে আঁর ফুতাইন। হদে ভাঙি চাচুন, ওডা 20খান ফাইলে লাভ আছে। ফরদি টিয়া ফুরাই দিবি দিয়ে দি। খেয়াল ফরিগে না? আহা, খোদা চিন্নি অইলে ফুতাইন টিয়ার লাই বুলি তো বড্ড। ফানি ফুয়াই গিয়ে গই, আমার তো তালত বাজি আইনে শেষ অই গেল। আহা। আল্লাহর অলি অলরে কেউ বাঁধা দিয়ে পর্যন্ত। আমার তো তালত বাজি অইয়ে দে, তো তাল বাত। বুদ্ধি এহন আঁত্তু লওয়া ফরিবো। ফারা ফইরসি তোর হন্তা কুদাল লইছে দে। ফানি হডে? খোদাই নিজেও ফানি লই মরি দিয়ে। এডে মরি গেলে এক ছিটকে মারিবো, তো শ্মশানত ফাটাইবো, দিলে ফানিও নাই। তো গরি হনে? খোদা আরবত্তুন উগ্গা আল্লাহর অলি আইস্যে, যার নাম মঈনুদ্দিন। ইবারে ফানি বন্ধ গইত্তাম চাইলাম, ইবা তো গোডা দেশ ফানি বন্ধ গরি দিবো, হনে জানে। ইবা শেষ গরি দি। ইতারা কথা বুঝি গিয়ে, তোর বুদ্ধি আর নাই। যিবা গোডা দেশর ফানি বদনাত গল্লায়, তইলে আঁরাত্তে মুখাপেক্ষী অওয়া ফরের দে ইবার। বড় গরি হঅ। ফিত্তরা জগতে তইলে এক্কান বুদ্ধি অইলো দে না, আঁর কথা তার হুনতি ন। হদ্দে ইয়ান কি? হদ্দে অলি আল্লাহ খবর ফাইয়ে দে দয়ালু। যার গইলো চালাক, যার গইলো, হদ্দে অলি আল্লাহ অলে দয়ালু। তই কেন গইত্তাম? হদ্দে তোরা বলিঅলা, ফেটঅলা, ইবার সামনে যাই ন ঘুরিস। যেগুনর 32 আঁড্ডি উডি গেইয়ে, ফারার ডেট গেইয়ে গই দে বুড়া হদ্দে টানি ল। হত্তা টত্তা খুলি ইবার সামনে ফেলাই দে গই। ফোয়া হদুয়া হালিয়া ফোরু অইয়ে দে লেদা। আঁড্ডি টাড্ডি উডি গেইয়ে দে ফোয়া চিত গরি এডে নি ফেলাই দে গই। অলি আল্লাহ তো দয়া আই গেলে অনে ফানি ঢালি দিবো। চালাক তো। ও ভাই, ফারার আঁড্ডি অইলে বউত মানুষ নাই নিয়ে। কোরবানির গরু টিকে দেখা যাইতো। বউত আঁড্ডি টাড্ডি উডি গিয়ে, জুম্বুর অই গিয়ে। আহা, আইজকাইল বুড়া অলে আল্লাহরে ন শরমান দে। আর রসুলে হদ্দে, আল্লায় ডাকি হদ্দে, যার দাড়ি সাদা অই গিয়ে গই, এইল্লা বুড়া মানুষ মরি গেলে আল্লাহত্তু বলে আজাব দিতে শরম লাগে। এইল্লা বুড়া অলে খোদারে ন শরমান দে। চার দোয়ান জাতীয় সংসদ বানাই দিয়ে দে ভাই। ঠিক নে? ঠিক অইলে বইতে আবি দেরি, ঠিক তো হর। আর কি দিবি? এহন আইয়ন। ইতে কি গরি গিয়ে যুগে? ফিত্তরা জগতে না আর অইতো না উন্দি। বেরেক কবার হামাক্কান গরা ফরিবো। ওই আঁড্ডি আঁড্ডি অলা বেগ্গুন আইস্যে না? আঁড্ডি উডি গিয়ে। আবার আন্দাজ গইল্লে ফিত্তরা যুগর কি আঁরা কি গরি? নমস্কার, খাজা গরিব নওয়াজ কি দরকার? তোরার বিষয় কি? ফানি আঁই বন্ধ ন গরি। তোরার বাদশায় আঁর ফানি কি গরি? অ বাজান, বুঝিত কি তুই আঁর মা, তুই আঁর বাপ, তুই অমুক, তুই সমুক, তুই যিবে বদনার ফানি, গোডা দেশর ফানি বদনাত গলাইত্তারে, ইবার অবস্থান আঁরা বুঝি গেই। অনে টার্গেট কেন কি আঁরা হঅ, এডে লক্ষ লক্ষ মানুষ জমায়েত অই। খাজা গরিব নওয়াজ উঁচা এক্কান জাগাত উঠি চোক্কান বন্ধ গরি, ইয়া রাসূলুল্লাহ, হিন্দুস্তানত আইস্যে ফইয্যন্ত এদুয়া মানুষ জোগাড় গরি ন ফারি। আজিয়া ফানির টান ফরি গিয়ে, গোডা দেশর মানুষ আঁর কাছে আই গিয়ে গই। ইয়া রাসূলুল্লাহ, আঁর জবানর দামমান, আঁর জবানর পাওয়ারগান এমন বাড়াই দো, হাছার মানুষে যেইল্লা উনিবো, ফিছর মানুষে যেন এইল্লা গরি উনে মতো আজিয়া এগুন বেগ্গুনে যেন আঁই দলা বাঁধি কলমার ভিতর ঢুকাই ফেলাইত ফারি মতো অনে রসুল আঁরে এক্কানা তাওয়াজ্জু দান গরো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা। আজিয়া কবুল অইয়ে মাহফিল, মাহফিল ধন্য অইয়ে। আইয়ন। ওবা, আঁই আইস্যি দে গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, মূর্তি ফুজা ছাড়ো, আল্লাহরে কবুল গরো, কাবা শরীফরে কবুল গরো। আখেরি জমানার উগ্গো নুরুন নবী রওজা মোবারকত শুই লইয়ে, ইবারে বিশ্বাস গরো। গরগি, গরগি, তইলে শুরু গরি দিন। লা ইলাহা। লক্ষ লক্ষ মানুষ এই বদনার ফানি দিয়েরে কি গরি ফেলি দিয়ে? কলমাত গলাই দিয়েরে, বদনার ফানি ঢালি দিয়ে, সাঁত গরি ফানি। আগে আঁর ডাগত আর কিয়া থাকা ফইত্তো ন, কলমা ফরিগো, দিন ধর্ম ফালন গরো গই, আর ঘরে দুয়ারে যারা আছে তারারে কলমার দাওয়াত দও গই। বেগ্গুন গেইয়ে গই, ওই ঘুরি গারি এখন যাও, হঅ না? ঘুরি গারি তাই গিয়ে, ফিত্তরাজর মাথা গরম না? আরে, যে যিয়ানল্লা যায়, বাজার না? আঁই তো শেষ, আঁর রাজ্য তো শেষ। ডাকিল দে কারে? জাদুঘর, যুগী জয়পাল। ভারতের বিখ্যাত জাদুঘর, যুগী বংশের জয়পাল। ইতে বেশি শক্ত জাদুঘর, মেডেল প্রাপ্ত। ইতেরে ডাকাইয়ে। ইতে 300 জন সাঙ্গ-পাঙ্গ লই, শিষ্য লই, গুরু লইয়েরে আইস্যে। হস? এগুনও জাদুঘর। ইবা বড়, ইবা ছোড গরি। কি অইয়ে ফিত্তরাজ? খবর ন ফান নড়ুয়া। লাইজ্জা খাই ফেলার, খাজা মঈনুদ্দিন চিশতি বলে হত্তুন আইয়েরে, যে বাজের কলমা ফরাই ফেলার, ফানি বদনাত গলাই ফেলার, আর উট লুড়ার, ঘোড়া লুড়ার, বেগ্গুন শেষ অইয়ে, তুই কি র? খবর ন ফান নোয়াবি নিয়ে? হদে আঁর এক্কান ইজ্জত নাই নিয়ে, আঁই কিল্লা আইস্যো? আঁর এক্কান দাম আছে, ন ডাইলে কিল্লা আইস্যো? এই চেয়ার দেইক্কো না, ইয়ান রাজকীয় চেয়ার, হদে অয়, হদে তোল্লা এক্কান বানাইয়ুম, লাইন দি, তই এক্কান চেয়ার দিয়ুম, এক্কান অঙ্গরাজ্য দি ফেলাইয়ুম, এক বস্তা স্বর্ণ, এক বস্তা টাকা তোমাকে দিয়ে দিব। ইবারে কাবু গরিত ফারিবি নি হঅ? ইয়ে লোভ। জাদুঘররে হদ্দে, এক্কান চেয়ার ফাবি, আঁর ডাগত বইবার, এক্কান গোডা অঙ্গরাজ্য, এক বস্তা স্বর্ণ, এক বস্তা, চাই ফারিবি নি হঅ? ইতে হদ্দে আঁর বাঁতের হাম। কিয়র কাম? ফিত্তরাজে হদ্দে, তুই যদি জাদুগর ন অতি, আঁর শরীলত যেদ্দুর বল আছে, এদ্দুর তোর গাল বেড়া উগ্গা চুয়ার মাইত্তাম। তুই আঁই চুয়ার মাইল্লে আত ইন এডে লাগাই দিবি দে, ন মারি দিবি। তুই জাদুগর। কি বাঁতর কাম, ফুতর ফুত, আঁর ঠেং চাইরুয়ান দি কভার দিতাম নি চা। তুই কি হস এগুন? তোরে এনে ডাইতে না, হেডে ফেল গেই দে। এডে চেষ্টা আর হনো ইক্কে দি কমি ন আছে। তুই কি? যা, তোরে কই দিয়ুম, শর্ত অইয়ে বেগ্গুন দিয়া যাইবো। হাম গর গই। 300 জন সাঙ্গ-বাঙ্গ লই যোগী জয়পাল গেইয়ে। খাজা গরিবে নওয়াজ আছে না? এই আইয়ের, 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 জলি জিকির। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি। ইবা অইল জলি জিকির, ইসমে আজম। সুবহানাল্লাহ। বে শুরু, উনার জবানে কই দিবে, জবানে তাসির ন না। উন আরশে মুআল্লাত লাগি যার গই। উন আঁরা এনে কই দে না। হযরত কেবলা বেশি জিকির গরাইতো। কলব জিন্দা গইত্তো আগে, মরি গেইয়ে দে কলবরে কি গইত্তো? জিন্দা গইত্তো। জিকির দি আইস্যে যোগী জয়পাল, কুন জিকিরত? যোগী জয়পাল আইয়েরে ঘিরি ফেলিল 300 জন জাদুগর দি। আনা সাগরর ফারত ঘিরি ফেলিল। যোগী জয়পাল তো চালাক, তো বউত ফুরানা জাদুগর, অভিজ্ঞতা জাদুগর। ইতে হদ্দে ইবা বলে উট লুডাই ফেলাইয়ে, ঘোড়া লুডাই ফেলাইয়ে, মানুষ লুডাই ফেলাইয়ে, ফালুয়ান লুডাই ফেলাইয়ে, আনা সাগরর ফানি, গোটা দেশর ফানি বেগ্গুন। ইবারে নরমাল হনো জাদু দিয়েরে কি অইতো ন। এন এক্কান জাদু মারিবো, আশা গরি ইয়ান দি কাবু গরি ফেলিতে লেখা মিলে না। ইতে 300 জনর ভিতরে ছাড়ি দিল দে অজগর সর্প। কি? অজগরর সোঁয়াশ টানি মানুষ ফেডত গলাই ফেলা। এই যে কও না। আর অইন্য সর্পে ফেডত ন গলা, কিন্তু অজগরে মানে ডাইরেক্ট বড় বড় হরিণ হডে গলাই ফেলা? ফেডত। গোড়া গরু ফেডত গলাই ফেলা দে। কিন্তু গাল্লান ছোড লা দে। কিন্তু গলাইতে অদরে গলাই ফেলাইবো। এই যে হন ভুলর ফাল্লা। এহন অজগর ছাড়ি দিয়ে আর হিংস্র প্রাণী বাঘ ছাড়ি দিয়ে। এগুন তো মাইনষে এনে ডরায়। উগ্গা বাঘ আর অজগর ছাড়ি দিয়ে 300 জনর ভিতরে বাঘ আর ওই অজগর ছাড়ি দিতে দিয়ে ওই এডেত্তুন মুরিদান উগ্গা চোখ খুইল্লে, ইক্কা খিয়াল গরো। মুরিদান উগ্গা কি গইল্লে? আরগুন তো জিকির। অ বাজান। চন, টানের দে। অনে মোরাকাবা গরিবার সুযোগ বউতক্ষণ ফাইবা। আঁরারে ফেডর সামনে ফেলাইলে আর ন ফাইবা। চন কি ছাড়ি দিয়ে। খাজা গরিবে নওয়াজ হদ্দে, তোরার লেকরা চোখ হাড়িতে কেমন? হদ্দে চোখ হাড়িবার টাইম ফাইবেন। চন কি ছাড়ি দিয়ে। খাজা গরিবে নওয়াজ চাইল, অয়, বড় বড় কি ছাড়ি দিয়ে? সর্প ছাড়ি দিয়ে, বাঘ ছাড়ি দিয়ে। অ বাজান, এগুন থাই যাইবো দে না, এগুনর আতত আঁরা নরম অই যাইয়ুম দে না। 300 জনে, জয় গুরু, জয় গুরু, জয় গুরু। গুরুরে কি জানা? স্বাগত জানা। খেলার আগে হু হু ন গরের না? এইল্লা গরের দে। তুই তারা তো গোশালা। খাজা গরিবে নওয়াজর মুরিদত্তে ভক্তত্তে। অ বাজান, আঁরারে ঘিন দের দে ন না? দে বাঘ ছাড়ি, সর্প ছাড়ি, তারা উজুয়ার গরের। আঁরাল্লা বেইজ্জত ন না? অনে এক্কান মারি দও না। খাজা গরিবে নওয়াজ তোরা গরি মাডত্তুন বালু লই। হঅ না, সুবহানাল্লাহ। ওয়া মা রামাইতা ইয রামাইতা ওয়ালাকিন্নাল্লাহা রামা। সঙ্গে সঙ্গে সমস্ত জাদু মুহূর্ত শেষ অই গিয়ে। যোগী জয়পালে হদ্দে, আঁর বশত কুনুদিন এদুয়া জাদু এই মুহূর্তত হাই ফেলাইতে এইল্লা বাহাদুর হনো মানুষ আঁই চোগে অবো, বড় শক্তি লইয়েরে মদিনাত্তুন আইস্যে। ইবারে আর জাদু কভার অইতো না। ঢাকত আইস্যে। অ বাজান, নমস্কার। খাজা গরিবে নওয়াজ হদ্দে, কি দরকার? তোর বিষয় কি হ? খাজা গরিবে নওয়াজ হদ্দে, তুই আর জাদু ফাদু ন দেখাই, যা দেখাই যাই বুঝছি। প্রত্যেক জাদুর উগ্গা step by step পর্দা, এই স্তর আছে। তোর লাস্ট জাদু যিয়ান আছে ইয়ান না, আঁরে দেখাই ফেলা। হঅ না। তোর লাস্ট যিয়ান জাদু আছে ইয়ান না, আঁরে। ইয়ানে যদি আঁরে কাবু গরি ফেলাইত ফারস, তোর লগে আঁই যাইয়ুম গই। আর যদি কাবু অইত ন ফারস, তইলে তুই আঁর আতত কলমা ফড়ি ফেলাবি। বড় গরি হঅ। ইতে হদ্দে অয়, হতা তো ঠিক। আঁর ইয়ান কেউ ন দেখে, এক্কান শক্ত মিক্কা থাই গিয়ে ভিতরে। ইয়ান কেউ চোগে? যুগী জয়পাল ভাই ফাঁট গরি কুত্তা ছিঁড়ি ফেলাই, ইতার গো ছিঁড়ি উড়াই ফেলাই দি। খাজা গরিবে নওয়াজর মুরিদানে হদ্দে, আল্লাহ রে, তলার গান লাখের নি? যে ছিঁড়া শুরু গরি দিতে। উঅরের গান ছিঁড়ি ফেলাই দে না, নিচর গান ঠিক আছে ভাই। ন, আত ন দেড়ে। ছিঁড়ি আতরে ডলতে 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 আতে লাল গরি ফেলাইয়ে। বেগ্গুনে সাইন লই। ইতে 300 জনে, ইতারাও ঘটনা ইয়ান কোনোদিন, ইতারার উজু অর ফরিগো ভাই। লাল গরি ফড়র গরি ফিডন মাইল্লো দে, ইতার ফিডন। এক্কান বার গইল্লো দে বাঘর চামড়া, হত্তুন? আইচ্ছা, হন নি? বার গরি ইয়ানরে বিছাই দি। বিছাই দি ইয়ানত বইস্যে। ফিরিত গরি আসমানত উইট্টো। ওরে 300 জন, জয় গুরু, জয় গুরু, জয় গুরু। ইতারা ন দেখে তো। আশ্চর্য অই গেইয়ে। গেইয়ে গো, গেইয়ে গো। মেঘত গলি গিয়ে আর দেখা উদ্দো ন যার। খাজা গরিবে নওয়াজর মুরিদানরে হদ্দে, বাজান, দুনিয়াত বউত বেয়াদব দেইক্যি, ইতার মতো ন। ইতারে তোয়াইবো দে হনে? অনে ইতারে হড়ে ছাড়ি দিলে? ইতারে হড়ে ছাড়ি দিলে, ইতারে তোয়াইবো হনে, এডে যাইবো হনে? খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ও আঁর ভক্ত মুরিদান, আমি খাজা গরিবে নওয়াজের যাওয়া লাগবে না, তোমাদেরকেও যাওয়া লাগবে না। আমি আওলাদে রসুলকে পায়ের খরমও চিনে। আঁই আওলাদে রসুলর ফাঁয়ের জোতাও। এত তার লাবারের জোতা ন, খরম গাছ। হঅ না? খাজা গরিবে নওয়াজ হদ্দে, এই তাজিমুহু ইনদা জিকিরিহি। চাই লই আইস্যো না, তোয়াই আনছো না। খরম দুনুয়ান ভাই ফিরিত গরি উইট্টো গই। তাইলে গাছও আওলাদে রসুলরে চিনে। ঠিক নে? নইলে বদনা মাইল্লো দে ফটকছড়িত, গেল গই দে কদলা ফাআরত। যায় নে? যায় দে ন, ইবা আবার তোয়াইয়েরে বদনা ইবা হযরত কেবলার কাছে যায়নি। ইবা অইলদে অলি আল্লাহর শান, ইবা তোরা আকল দি, যুক্তি দি, ডিগ্রি দি বুঝাইত ফাইত্তি ন, জগৎ ইবা ডুব মারা ফরিবো, ও ফুতর ফুতাইন। ন বুঝিলি কেনে? খরম উইট্টে না? হদ্দে এদ্দুর দূর আই গেইয়িস দে না। তোর এক্কানা মাইন তোয়ার দরকার আছে, মাথা বেড়াই বেড়াই অই। মারদ্দে বাড়ি। লবার রইলে আরা যাইতো গাছ তো। এরে বাপ রে বাপ। আরা বিনি ক। বাইর গেইতে, বাইর গেইতে, ঠিলে ঠিলে বানাই ফেলে মাথার। আনি দেদে ফিডি ফিডি লামাদ্দে, 300 জন ভক্ত ন দেখেন না? আহা, হদ্দে ওডা আস্তে আস্তে আত লামাই ফেলা, ইবার ফর আঁরারে ধরিবো দে। আরে বাপ রে বাপ। কেলাসত উগ্গুয়া ফিডিলে আর কুনু উঁচু অই যেতো ভাই। তরাতরি আই খাজা গরিবে নওয়াজে কদমত আনি ফেলাই দিয়ে ভাই। অ বাজান, জুতা উনরে এক্কানা থামাও না। যা দিয়া দি ফেলি। আর গুন নিস্তব্ধ অই। খাজা গরিবে নওয়াজ আওলাদে রসুল হদ্দে, তোত্তু আর হনো জাদু আর আছে না? হদ্দে, তাইলে হা ফরিবো দেরি। বশত কোনোদিন আঁরারে কেউ হুলর ছোঁয়ার বাড়ি দিন ন ফারে, আঁরার বংশত বেক জাদুঘর। আজিয়া হাইলাম দে ডাইরেক্ট জুতা দি। হাই দে, হাই কি দি? চিন্নস না, চিন্নি। তোর ফরবজান না, কথা শেষ। তুই আঁফ দেখালি, বাঘ দেখালি, উড়ি দেখালি, ঘুড়ি দেখালি, বাঘর চামড়া দেখালি। তোর ফরবজান না, কথা শেষ। কথা তোর শেষ অইলে, আঁই আল্লাহর অলি কি গরি শুরু গরি না, চাস না তো। উইট্টাম ন, গুইট্টাম ন, আত্তানি কেন? খাজা গরিবে নওয়াজ শুধু আত্তান ধরি দে তারে যুগী জয়পাল। চোখ বন্ধ কর, গরি গিয়ে, ওই কুল। কি দেইক্কো? তোমা কি দেইক্কি দে না, চৌদ্দ গুষ্টি ন দেখে দে। এইল্লা দেখা দেইক্কি দে। তুই খাজা গরিবে নওয়াজ হদ্দে হনো আফসোস লর না হদ্দে। এত জাগাত লই গেলেন বেশি ভালা লাগে, ইয়াত্তুন এক্কান বেশি সুন্দর জাগাত। মনে চাইলে ঢুকিবার লাগি, দনে ঢুকি গেলে আর বাইরে লাই দিবে। এই অইলদে আঁর আফসোস। হদ্দে ইয়ান আল্লাহর জান্নাত। ইয়ান গলিবার লাই চাবিও লাগে, হাতিয়ারও লাগে। যা সম্পদ কামাই বেগ্গুন দি ফেলাইয়ুম, এক্কানা ইয়ান দান দঅ না। হদ্দে লই ফেলো, লা ইলাহা। 300 জন জাদুঘররে বেগ্গুন একসাথে কলমা ফড়ি 90 লক্ষ মানুষরে ইমানের দাওয়াত দিয়ে দিবে খাজা গরিবে। আজিয়ার মাহফিল কবুল। ফরাইন্য কবুল, ফরইন্য কবুল, আইয়ইন্য কবুল। আমিন হঅ। ফাঁচ ওয়াক্ত নামাজ লাইবো না? কিচ্ছু ন জানিলেও এনে আজান দিয়ে আল্লাহু আকবার, নিয়ত বাঁধি মসজিদর সইদা লাগাই দিয়ো, আল্লাহর জবিন সাক্ষী অই গেইয়্যে। তুই কি জানো ন জানো দুয়া ন সার, ডরানি চাইল অই দে। ইত্তাকুল্লাহ। আল্লাহ হদ্দে শুধু ডরানি চাইল অই দে, এনে যাই মত্ত সইদা উয়া লাগাই দিয়ো। আর নুরুন নবী হদ্দে জবিন সাক্ষী অই গেইয়্যে গই। মরণ দের, জবিনে হইবো দে ইবারে সইদাত ফাইলাম, ফাইলাম, ফাইলাম। ঠিক আছে না? এডে শুধু মরণত আইবো। আল্লাহ কবুল করুক, আমিন। আমিন।